living now. Tell you my hurt, tell you my pain. Tell you the thoughts I keep trapped in my brain. Tell you that nothing's the same. Tell you I'm nothing much more than a main. And tell you I fear I may never find love. Tell you I'm getting in touch with above. And right now can't deny that I'm scared. All this music I wrote won't compare. A war with the buzz, alone in my room. Dissecting each line that I rhyme. I don't know how I finish on time. Miss a drop date 3 times. I know that I let you all down. Well, I was the first in that line. So sever my soul from my body. Engulfing in music, then give you something to relate. This is somewhere to go when your heart becomes cold and your friends become fake. As you stand on the edge of the world, and your grandma is screaming you're worthless and calling you names to your face. Mom and I had to move to a place. Second time, let a rhyme to pick this picture. And I can't deny I would hide in my room and would cry from dealing with you. You're just so vivid, you yell in the kitchen. I'm taking my boxes, I made a decision. I'm done with your dissing, your father then fixing. I tried to be nice, but you just wouldn't listen. I couldn't wait for the day just to give you my take on the shit that you did. Silly old bitch, never be like you, never be so. Ah, not your fan, man. You sick, but this is where we end it. It's crazy to me how the truth is often most offensive. Battle tested, learn my lesson to forget, but not forget. I spill my heart, open my chest, irrelevant. You are to be a part of me. Honestly, thought I should address life often makes this mess. I've come to give you more while everybody gives you less. Yeah. Ah, nah, they just put them on. No, I'm not. I don't come. Look who you're with. I'm not trying to diss. I'm just telling you this. And your feelings may fade, but your memories stick. Hope you're happy with him. Honestly, hope you're happy with him. And he does all the things that I wouldn't. I tried, but I couldn't. Could keep going on. But I know that I shouldn't waste any more time. Shouldn't waste any more lines. When you're drunk off the wine, do you find me crossing your mind? We knew this would happen with time, but I think that we finally figured it out. That we would just never work out. I tried picking you up, you tried pulling me down. But now life without you is where happy is found. And right now I'm just focused on music. Trust you would lose it. Ripped out my heart, you abusing, you use it. Love's not a label on Facebook. What I gave you everything like, girl, wait, look. But you didn't care. I would just stare at my wall and you gave me no reason at all when you left. Pick myself up when you made me feel less. Much better off into that I detest. Well, now let's just put it to rest. I wish you the best. My friends don't respond to my texts. Yes, I've been busy with conjures or cars, but is it that hard? Just a call. I wanna hang out, yeah, you're shutting me out. And you putting no effort at all. Now you got me confused, like, what did I do? You should tell you if I make it, I'll be bringing all you. Now, my circles are limited. Few and you walked out and left. I left no one to lose. I got nothing to lose. And nothing to gain by not telling the truth. Been barely believing in love. I still really don't even know if I do. But if someone was ever to make me believe, then that someone is you. I promise it's you. I never took action. Snapchatting, asking me where all my music is at. We're talking right now as I'm writing this rap. You're someone I wish that I always could have. And to be blatant, girl, your name is. Still can't say it. Never could say it. Scared you would hate it. Wonder what crosses your mind when you play it. I'm patient, I'm waiting for you. Even roll rescue about me and you. Maybe one day we'll be. We'll wait and we'll see. Now I'm chasing my dream and I hope you do too. And I'm hoping to prove I'm paying my dues. Dad will get drunk and pass out. I'm like, what are you doing? Losing you, loser, he knew it. So we got sober, so proud. I knew you could do it. I'm out at a party, y'all tell me to drink. Here's what I think. I think you look stupid. Sinking my soul in the music. I do it for free.
I don't even know you, but we texting. It turns into sexting. My mind, you've been testing. The one thing I lack is a lack of affection. See, just like with math, I've been stacking my exes. You ain't the one. Since you, I've been sipping this song. New man, I'm everything that you wish that he was. You hit, quit, and then quit. So in the long run, you just fuck with my feelings for fun. Say it, you love me right now, and approve it to me. I promise I'm different. That's hard to believe. Cause you talk, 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 never walk, walk, walk. It's a lame motherfucker. Is all you gonna be? Never wanna be surface. I swim in the deep. Man, I swim in the deep. Hate on my music. Hate on my concepts. Honestly, this is just me being me. So fuck your opinion. I stick to my vision. Making this music and other decisions. I'm sorry, fake friends. I was always too driven. That caused a division. You hate, but still listen. It's funny. Rap about money makes money. Nowadays, everybody wants something from me. You stealing my style. Gonna have to tear from me. I would never double, double down for you, dummy. Biggest mistake. I can show you how I feel. You'll get the fuck up out my face. I'ma blow, run the show. That's something I fucking know. I do this all on my own. And the only way we going is up. I won't stop for nothing to say. I'ma do this on my own. And I'm sick and tired of running away. And the only way we going is up. Get you out of my heart, YouTube icon. To the kid at YouTube, I come. Try to make everyone happy, yo, was I wrong? People wanna see you fail when you're giving your all. Waste days every word, even talk say. Whole life in a copy paste. Talking about my mistakes, I guess you can't relate to the path that I chose to take. It puts you off that I tend to my face. Like I promise that it's what I'm a fake. You see the haze, it's a part of the fame. You see my purpose as a part of the change. You've been stuck in your ways, I've been riding the wave. Yeah, so many things I've been dying to say. What's it took, I see what's going on in my brain. I'm doing well, but can't complain. I took the pain and made it all that y'all see today. Too wrong, here is my nut for you winning at squirrels. I'm spilling my world, you spilling your hate. It's okay, you a lame motherfucker, will never relate. I'm a shark in a tank, you're the shit that I say. You can't rap about money, just spending my bank. And I think you never stop hating. Biggest mistake was to ever start dating. It's time that I was, no time to be waiting. I should be a rare rocket chilling with painting. I'm waiting on tables, but waiting for tables to turn. It seem with motherfucker till death on my urn. I'm next to the rest of y'all waiting your turn. But they want me to fail or to crash and to burn. So I pull gas on a fire. Motherfuck me, see your mom is a liar. I'm probably working while you go get higher. You looking for real, well see I'm the supplier. You looking for talent, then pray for my toasties. You're hopeless, I'm hoping you notice. Your fan base is fake and you hope I don't notice. You're full of more shit than the back of a rodent. Don't act like you know him, you're rapping his surface. I'm rapping a poem, a Trojan to catch poetry when she blow him. I told him, we were gon' get it. Built up a team and a vision and always stick with it. It's fun in my style, you been it. But knowing how phony you are, you would never admit it. Now harbor go hard when your girl wanna get it. Get hard in the back of a car, do you get it? Don't need your opinion, my life, I'ma live it. I told him we'd do it and all of us did it. My mind is divine, so my body a tomb. I was built in a womb, but my mind on the moon. And I look in my room like a fucking cocoon. When I'm leaving my room, all you rappers are doing Lowry. What the fuck you ever heard about me? Keep your bullshit from around me. Two figures up, you know nothing about me. And one figure up to a fuck try to doubt me. Anong sa kanalangan na? Ipikak sa kaupan niyo sa mga. Ha? Anong kanwari? Ngayon po. Dahil nga. May balak yan sa lalo. Ana pero ito. Mending nga sa mga. I feel like I'm stuck in a bind. Feel like I'm stuck in a
looping a day at a time, waking up working at nine. Why we told never get out of line, and why would I think you would never be mine? You never gave me a sign, and now you're the one that I'm leaving behind. Running from something that's bigger than mine. So sick of nothing, wanna be something. Sausage McMuffin just to ease the pain this morning while my stomach's rumbling. Minimum wage, another day that I can't pay. Nothing stuck in fucking gray. You ain't gourmet, I microwave oven. Running, you're stuck on a leash. I wanna see Spain and I wanna see Greece. Watching film, sir. Lang on the dumb. నాకున్నాడు 3A పెడతాడు అనుగ్రహం కూడా 3A ఉంటుంది అన్ను కూడా మస్తు వస్తుంది వాటికి అన్ని మస్తు వస్తాయి అన్న అన్న అన్ని ఉంటుంది అన్న అన్ని ఉంటాయి కానీ ఒక్క దోశ మాక్సిమం 2-3 వస్తాయి ఎలా అమ్మకుంది రా పని చేసుకొని అండి రా పని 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 చేసుకొని just
Anna Anna I really do wish you the best on every path that you step. Whether it's with a new guy or you go back to your ex. See, I want you to know that I always gave you my best. And I was loyal to the end and didn't cheat like the rest of these dudes. No, I ain't saying I was perfect. I just thought that what we had was worth it. Yeah, now I realize that you get it. I thought that we could fix it. And all I got from you is sorry, Mark, and now I'm finished up. When the club lights fade, it's all of this ganja you smoked it away. This is the same. And finally you sit back and think about me. Don't worry, don't worry, don't worry. Don't worry, don't worry, don't worry. I said I'll be fine. I'll be just fine. You just go on and keep living on the man. Whatever I know, one thing. You see, I knew you'd be a hoe, just like all the fucking rest. It works, I knew it from the jump. While I give that shit a test, well, I didn't smoke enough for you, didn't drink enough for you, wasn't fun enough for you, wasn't good enough for you, damn. You play me like a yo yo and shit. Well, I ain't not the one to be yo yo. And when you put that shit on me, then I watched you leave, let you back in, you came back in and shit on me, dragged me along for a week till my heart got weak. But honestly, ending it was the best decision, I think. Club lights fade, and all of this ganja, you smoked it away. And all of this being with friends is something he wishes he can, but nobody wants to give him a chance. Nobody wants to be with a man. Man looking to the future, but the future is so far in advance. Looking at the alcohol in his hand, like damn, like why God? Why do I do this again? And why am I getting so drunk? See, my dad was a drunk. I don't wanna be him. I know I'm searching for feelings. I thought I could find them in bottles of gin. I'm tired of losing my faith and then looking to fake to replace all my feelings with thin. I don't wanna lose myself.
fake. She doesn't know how much she can take. She's looking at a body, it's a body that she plans to replace. Fake, everything all over her face. Fake, her smile leads up to her lashes. Never been asked about passion, only been asked about passing. The blunt to the left, or a pink of a chest. Called a bitch in a mess, she's a wreck. Waiting for a text from a guy. Tell her that he love her, but he wanna see her cry. Tell her that he love her, but he beat her every night. With a pipe out of spite, she might leave her for a guy. With a tie and a job, a mic or a rhyme. She's hiding sobs on the knob of a door. Yelling out, please, I can't take no more. And he's yelling out, fuck you, you caught, you whore. Doesn't wanna be on the news. Only 22, at the barrel of a 22, looking for a move she can make. Looking at the bruise on her face, never felt safe, never felt late till the end of the month. Looking down at her stomach, like, what have we done? I was looking for love, and you were looking for fun, and now my life is in my body, cause you wanted to come. Like, why? Allah, no, salam, no, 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 no. Searching for feelings, I thought I could find them by fucking with him. I'm tired losing my faith and then looking to fake to replace all my feelings with him. I don't wanna lose myself, lose myself. I don't wanna lose myself, just to run. Silicon kingdom with you, with you. I don't wanna lose myself, lose myself. I don't wanna lose myself. Everything that you love, but we don't want to stay money just to buy love, so we pile up all the money just to buy us a new car, some new rims, a new Benz. Doesn't have friends no more, and I pod, and I pad, and I'm mad. So rich that he's feeling poor. If he had one chance to go back, wish he said he never bagged a whore. A couple more cores and a broken door, shattered the core all over the floor. Coming home at a quarter to four. Coming home is a bore. Looking at a gym bottle, got a quarter to pour. At a local TV bar, I got a better rapport. No cover, ones cover the floor. Really looking for more. And more money makes more problems. He don't understand how to solve them. Doesn't understand his son and his wife or his life. Every night when they fight, now he's looking at him as a problem. Now he doesn't know what to do. Out of touch, leaving tan every weekend or two. Thinking money maybe buys all the happiness too. Till he's sitting in a room staring back at a 22. Like, he's storing them something. He's just a poor man. He's never living my life. And I'm scared that my son turns out just like me. Well, I mean, my God, everything I see really is a facade. Fake love, fake hair, fake pills, fake blood. We replace as a race and we try to play God like why? Why God? Why do I do this again? Why am I getting so drunk? See, my dad was a drunk. I don't want to be him. Came up as a church boy with my dukes on weekends. When waking up like six, man, you don't get paid if you sleep in, man. You don't know where I come from. You don't know what I've been through. Realize I don't say shit about all the people that I see. Just remember, I might have your girl for dinner. I'm the man year round, January to December. She take me out of my place, but I stay in my zone. Look me right in my face, she can see through my soul. I said, don't think about it. I said, don't think about it. She take me out of my place, but I stay in my zone. Look me right in my face, she can see through my soul. I said, don't think about it. Take me out.
out of my place, but I stay in my zone. Look me right in my face. She can see through my soul. I said, don't think about it. Nah, I said, don't think about it. But I stay in my zone. Look me right in my face. She can see through my soul. I said, don't think about it. See, I don't know you at all, but I'm about it. If you about it.
a fuck if you're involved, cause I'm about it. If you bout it, don't act like you are doing a favor. But honestly, I swear you're my savior. No, I don't know if I'll see you later. So I'm bout it if you bout it. Hold up, did you really think I'm bout it? Say she wanna leave, but it's way too late. But I'll vibe with you. I'm your neck. I could be you now, I could be your next. I could be the one to relieve your stress when we talk about sex. She unzip that dress. Give it to me cause I'm tired of waiting. The latest, number one play on your playlist. Don't trip with these other girls play it. And I don't like to fight, you're the type that I'd like to wife. Guy feeling like life is nice. At the movies eating Mike and Ike's. And if the price is right, then I guess I'm bout it. See, yeah. I don't know it all, but I'm bout it. If you bout it, don't give a fuck. First things first, never put you second, girl. Don't be stressing, I forgot to mention I'm bad about it. Don't be offended, I fucks with you cause you're down to earth. Got an ounce of perp if you're down to burn. You got a plan and you're still in school, or you got a man, but that shit's cool, right? Do what you wanna do. If you would come with me, anywhere you want to go. Even if you're looking for the one, and I couldn't be with you, be sure to see me. Niggas must have forgot the alphabet. 1, 2, 3, 4. We say fuck them. The irony is they inspire me to love them. G is past go with ignite the cash flow when 8 years are hot and when you get last home. I use iron fire but too like the fire. So we are in the street one fire. Cause it's bad enough when niggas get the check and get to leave it. Chase for them tough bucks, we wanted his kids. Looking through
was very wise and X is this example. Why lie? You got zip if you ain't got famine. That's the opposite. I don't know. I'm going to go to the room. I'm going to go to the room. I'm going to go to the next one. Panjay, round more chest la, and kor naalge dapper vet kara. Sir na? Apna na. Ha, round more chest la, naalge dapper la thoda. నాకు ఏం చేయాలంటే కొన్ని పవర్ రీల్స్ ఒక 15 కదా అని ఒక 5 పవర్ రీల్స్ ఇక్కడ అన్ని కట్ చేసుకుంటా చెస్ట్ కూడా ఇరా నాకు 5 6 First chest, yes, call it.
చెస్ చేయాలరా ఫైనల్ సునావు ఫక్ ఇది పట్టుకో సిస్టమ్ ఎందుకు వెళ్ళాలంటే చాలా ఫుడ్ వస్తుంది కాబట్టి ఇంకా మేము తిరుగు పవర్ రైలు పోయేదారులు పెట్టుకుంటూ పోరా అదే ఇట్లనే ఇగో కొన్ని పవర్ రైలు కొన్ని లాడర్సా లాడర్స్ లేదు జస్ట్ చేసుకోవాలి ఇంకో అయినా లాడర్ ఎందుకు ఎట్లా సీదా ఉరుకుతూ చేస్తుంది కదా చూడు చాడ క్లోజ్ చేసిన లేదు క్లోజ్ చేసిన హాపర్ ఒక 5-6 హాపర్లు రెడ్ టార్చ్లు హాపర్ నడుస్తున్నాయి చెప్తున్నా మళ్ళీ చెప్తున్నా ఒక 5-6 ఆపర్లు 5-6 పవర్ రేర్లు అన్న హాపర్ వాడేస్తుంది 4 ఆపర్లు ఇచ్చినావు చూద్దాం సరిపోతుందా లేదా సరిపోకపోవచ్చు రవి చేస్తున్నా ఇంకా 5-6 హాపర్లు పవర్ డ్రైన్స్ చెస్ట్ అంతేనా ఒకసారి ఫుడ్ అంతా ఇలా లోడ్ అయినాక నేను అది చేసుకోవచ్చు పని ఆఫర్లు అయిపోయిందిరా ఆఫర్లు అయిపోయినాయి అంటున్నా లైక్ ఆఫర్లు అయిపోయింది పని ఆఫర్ తోటి టు ఈవెన్ సారీ గైస్ ప్లే అంట ఓకే బ్రో విల్ సీ యూ లేటర్ కానీ మస్తు ఫుడ్ వచ్చింది రా దీని నుంచి లోడ్ అయితేనే ఉంది ఫుడ్ ఇంకా పవర్ డ్రైన్స్ మళ్ళీ గోల్డ్ నార్మల్ డ్రైన్స్ కూడా పట్టుకురా కొన్ని నార్మల్ డ్రైన్స్ ఇక్కడికి వచ్చి చేయొచ్చు లేదు తీసుకురా పవర్ డ్రైల్స్ ఒక 4-5 దేరా 4-5 దేరా అంతకంటే ఎక్కువ దేకు బేక్డ్ పొటాటో ఇస్తా వాడే మన ఇస్తాడా రా ఇవ్వడమోగా బేక్డ్ పొటాటో ఇస్తాడా వాడే మన ఇస్తాడా ఇవ్వడమోగా అంటున్నా ఒకసారి నువ్వు వస్తే అది చేయొచ్చు కలెక్షన్ సిస్టమ్ రెడీ అయిపోయిందిరా పక్కన మన స్పానర్ ఉందా ఆడ సాంబీ షాప్లో వస్తుంది ఓకే
చాలా సప్లస్ Why is there a fucking huge hole here? I don't understand. I'm closing this fucking hole temporarily. So, ikkada drop avali ante కిందికి డ్రాప్ అవ్వాలి కాదు కానీ పైకి ఒక లెవెల్ పైకి వేయాలి ఇంకా. సో మనం ఈడ బ్రేక్ చేయాలంటే ఈడ ఫక్స్ అవి వై కాంట్ ఐ పిక్ అప్ దట్ షిట్ వై డు ఐ హావ్ సో మచ్ ఆఫ్ షిట్ వాట్ థ్యాంక్ యూ సో that nana అన్న పెట్టేసుకుంటూ వచ్చిన టార్చెస్ ఇంకా గ్యాప్ ఉందా పవర్ డ్రిల్స్ పెట్టేసిన ఓకేనా పెట్టు పవర్ డ్రిల్స్ కాదు కదా నార్మల్ నార్మల్ డ్రిల్స్ పెట్టుకొని నార్మల్ ఒకటి కావాలి పవర్ డ్రిల్ పెట్టడానికి సో అదొకటి ఆడ కాదురా ఇక్కడ పెట్టాలి ఇక్కడ కాదు చెప్పాలి సార్ ఇక్కడ ఒక పవర్ రావాలి చాలా దూరం అయిపోయింది ఇది బ్రేక్ అయ్యి ఇప్పుడు కొన్ని ఐరన్ బ్లాక్స్ కావాలి నాకు ఐరన్ బ్లాక్స్ ప్లేస్ లేరు అన్నదరా తీసుకురావాలి నువ్వే ఐరన్ బ్లాక్స్ కావాలి అండ్ దాంతోపాటు ఒక రెండు రిపీటర్ రెండు కంపారేటర్ కావాలి అది ఏమంటారు సర్క్యూట్ చేయలేడు ఒకటి డ్రాప్ సర్క్యూట్ ఇప్పుడు ఐరన్ ఒక ఆరు పదిని ఆరు ఏడి సెవెన్ అది పీటర్ కంపారేటర్ కూడా కొంత సామాన్ మస్తుందిరా టమ్నేల్ ఇప్పుడే ఇస్తున్నా చేయాలి పీవీపీ థ్యాంక్
ఇది ఎప్పుడు వేద్దామండి, ఈరోజు ఈవినింగ్ లేకపోతే ఇక్కడ వస్తే వేద్దాం ముగ్గురం టోర్నమెంట్ అనుకున్నాక. అమ్మా ఒక నెదరైట్ పట్టుకోవాలి, నెదరైట్ బ్లాక్ బ్లాక్ ఆఫ్ నెదరైట్ పట్టుకోవాలి, బ్లాక్ అంటున్నా స్టాక్ ఆఫ్ నెదరైట్. దానికోసం ఏం కావాలి మనకి, ఏన్షియంట్ డెబ్రిస్ కావాలి. సో ఒక స్టాక్ ఆఫ్ ఏన్షియంట్ డెబ్రిస్ పట్టుకోవాలి పోయి. అన్నీ తీసుకురా సరిపోతుంది అని అనుకుంటున్నా, చూద్దాం ఇంకా అవసరం పడితే. అది ఇంకా దాని తర్వాత అయితే ఏముండదు రా ఇంకా. ఇది బ్రేక్ చేస్తున్నా టెంపరీగా, అది సర్క్యూట్ బిల్డ్ చేసే వరకు. ఈ బ్లాక్స్ పెట్టుకొని ఇదారా ఇంకో రిపీటర్ రైట్ రైట్ రా బిల్డ్ చేస్తావు. ఇది ఒక ఒక మైండ్ కార్ట్ కదా రాజా, ఒక మైండ్ కార్ట్, ఇంకా రెండు మూడు హాపర్లు కావాలి. హాపర్ రెండు మూడు కాదు, నాలుగైదు హాపర్ పెట్టుకరా, ఎందుకంటే ఇది సెట్ చేయాలి టేబుల్. ఒక ఆఫర్ ఉంది నా దగ్గర, అది సరిపోతుంది ఇప్పటికైతే, కాకపోతే ఇంకా కావాలి. What the hell? I hate this stupid game. ఒకవేళ గ్రనేట్ తీసుకుంటుండే నీ అమ్మ, అది హాపర్ వడ్లేసి హాపర్ పెట్టడానికి వస్తలేదా, అల్లకపోతుంది కిందకి పెట్టరా హాపర్ ఇక్కడ వచ్చి దీనికి పెట్టరా హాపర్ అయినా అడగబోతుంది అమ్మా. వచ్చిందా? వచ్చింది సరిపోదు అది ఆచారు పట్టేది రాలే రాలే తీసేది అడగా చేస్తాడ పెట్టద్దు అయినా మనం ఆగు చూపిస్తా. డెలివరీ రూమ్ అని ఒకటి అనుకున్నాను నేను, అది అడగ పెట్టాలి. ఇక టూ చేస్తే వస్తారా? సో ఇక్కడ ఒక ఆఫర్ వస్తుంది, ఇంకో ఆఫర్, ఇక్కడ రెండు ఆఫర్లు ముందుకు ఫేస్ చేస్తాయి, ఇక్కడ ఆఫర్లు ఇక్కడ చెస్ట్లు వస్తాయి, ఇక్కడ చెస్ట్లు వద్దాం. అరే అరే సో ఆఫర్ ఒకటి నేను చెప్తా,
ఒకటి రెండు దాంట్లోకే పోతుంది అంట దీని అమ్మాయిది ఇప్పుడు వచ్చిందా కిందికి అండ్ ఇది చక్క వచ్చినా చూడాలి ఇప్పుడు ఒకసారి వచ్చింది ఒకటి వచ్చింది రైట్ అంటే మూడు వచ్చినాయి రైట్ ఇది మూసేసాడు అవి పెట్టరా బ్లాక్లు పెట్టుకో ఇక పెట్టకి కాదు అయిపోలే ఇలా పని ఉంది చాలా అదే రాజా పైకి పోయి క్యారెట్ తీసుకొని ఒక ఫిగ్ని పట్టుకరా రెండు పట్టుకరా లేదంటే లీస్ పట్టుకో లీస్ తీసుకో రెండు లీసులు తీసుకో ఎందుకంటే మనం ఇంకా వాటి ఫుడ్ కూడా తీయాలి పీపీ పూపు ఫుడ్ నాకు సర్క్యూట్ యాడ్ చేస్తే అయిపోతుంది సర్క్యూట్ అంటే ఏం లేదు ఇప్పుడు మళ్ళీ కొత్త ఏం బిల్డ్ చేసే ఉండదు ఇంకో రైల్ డ్రై ఏమంటారు లేదు జస్ట్ దానికి ఇన్పుట్ చేయాలి సార్టింగ్ సిస్టమ్కి ఇన్పుట్ చేయాలి అంతే అయిపోతుంది ఫుడ్ వెరీ గుడ్ తప్పేసిన కొంచెం why can't we be like trees, we have this money, be like
అయిపోయిందన్న పిక్స్ పట్టుకోవాలని. ఎవరు వచ్చిర్రా? ఎస్ అన్న లోపడు నన్ను. అరే వద్ద బ్రో, ఎందుకు పని చేయట్లేరా ఇది? ఏం పని చేస్తారు? బ్రో హలో నిఖిల్. సర్వర్ చాలా లాగ్ అవుతుంది. దేనికోసం అది? ఓకే. అవును. అవును, ఈమెయిల్ రైటింగ్ అవునండి. అవునా? ఎప్పుడుంది అమెజాన్ మళ్ళీ మన ఉందా? అవునా? రాస్తా మరి. ఓకే, నేను యాక్చువల్లీ కలుస్తుండే ఈరోజు నిన్ను, కాకపోతే పని ఉండే వేరేది. ట్యాంక్ పని మీద వెళ్ళిండే.
అర్థం కాలే. నేను యాక్చువల్గా రేపు కూడా వెళ్ళాలి. యాక్చువల్లీ నేను డాక్యుమెంటేషన్ చేపిస్తున్నా. సో వాళ్ళు ఇట్లా ఆధార్ కార్డు ప్రాపర్టీ పేపర్స్ అన్నీ పట్టుకుందామంటారు ఈరోజు పోతే రేపు రమ్మన్నారు. సో ఎల్లుండి ఫ్రీ నేను. ఎల్లుండి ఓకేనా? 48 hours అంటే ఉంటుందా రేపు ఎల్లుండి? ఎల్లుండి వరకు రేపు పని చేస్తా. ఇట్లా రేపు బ్యాంక్ పని మీద వెళ్తా, ఎల్లుండి దగ్గరికి వస్తా. మరి ఈరోజు వస్తుండే కానీ పొద్దున చేద్దాం అనుకున్నా, మళ్ళీ ఎందుకులే ఇంకేం సపోర్ట్ చేయలేదు. సరే ఏం ఎగ్జామ్ అది? పర్సెంట్ ఓకే, అర్థమైంది. సరే సరే వస్తా బ్రో. సరేనా? మంచిదే కదా అయితే. అప్పుడు చదవా కాదే గూగుల్ మీట్ జాయిన్ కాదు? జాయిన్ అయినా. అవునా? కాలిపోయినా పంపిస్తారా నేను? వచ్చిందా బ్రో? వాళ్ళు పంపిస్తారా? ఇక్కడ ఉన్న అంద విలేజెస్ ఎక్కడ వెళ్తున్నారు? ఉన్నాను కదా. లేరు బ్రో. అవును మొత్తం వెరీ క్లోజ్ టు నా పక్కనే, అది సాన్జే పక్కనే. అందరు పండేసుకున్నాం, మాంగో పండేసుకున్నాం బ్రో. నువ్వు పండుకున్నా నాకు కూడా, నేను చెక్ చేస్తా. కానీ హెచ్ఆర్ రౌండ్ అయితే ఈజీ చేయొచ్చు, దాంట్లో ఏం లేదు. నేను రామన్నప్పుడు రావండి. హలో, ఎక్స్క్యూజ్ మీ హర్ష బ్రో, కెన్ యూ హియర్ మీ? Shimmy as I turn, so we can sit together watching as the world burn. I want the front, back, shimmy as I turn, so we can sit together watching as the world burn. I want the front, back, shimmy as I turn, so we can sit together watching as the world burn. I
together, watching as the world burn. Yeah, I'm worried about my father's life, will he make it? I'm worried about my mother's promise, will I break it? Will I make enough money for family get-togethers? With auntie sipping Moscato, eating exotic cheddars. I hope that wasn't too brash. How's I'm fucking you last? Colon bumping you first, so hoeing no sweat. I got 99 problems and a bitch ain't one. But with these 99 problems, bet this shit ain't fun. I gotta hustle on parole, pay them court fee soon. This game in need of subject matter, hope they support me soon. So if my past is not a base, just never ask me how this tastes. Cause I'm trying to kill this purpose and build a motherfucking case. Look, my deepest thinking at 2 o'clock in the morning. So speechless as I appear, my vocal cords are just warming. I'm kind of playing, gotta hurry to my dreams. I'm finding beauty in it all. Bro, I'm recording from you, bro. Hello, hello. No, no, bro. In the coordinates from. Hello. In the Hindi. In the coordinates from. Acha, I'm just not one minute. Hello. Is it bro? Hello. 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 ఎంత లాగైతుంది రా ఇతొక్కల సర్వర్ అది కదా చాలా లాగైతుంది అమిషన్ అదో అర్చన వేర్ ఆర్ యు ఇక్కడ ఒక స్టోరేజ్ సిస్టమ్ బిల్డ్ చేస్తున్నాం అరే ఎందుకు పెట్టలేదు డ్రాప్ ఇది కాదు ఈ క్యారెట్ ఫార్మ్ లోపల విలేజర్ లేరు డిస్కౌంట్ అయిపోయింది వచ్చా అయ్యయ్యో లే హా ఇంకా సౌండ్ వస్తుంది చూడమని ఒకసారి ఇది ఎందుకు పని చేస్తలేరా ఇంకా సౌండ్ వస్తుంది సర్లే ఏదో ఒకటి తొక్క పెట్టడమే గొప్ప ఇది అదంతా కరెక్ట్ ఉన్నాయి దీని అమ్మ ఏడవుతుంది అరే ఎంత లాగ్ అవుతుంది సారా సర్వర్ లేజర్ బయటకు వచ్చేసిండు ఏం చేసినారు అదే నేనేం చేసినారు బ్లాక్ బ్రేక్ వేసినావా లే వస్తా అక్కడ బ్లాక్ బ్రేక్ ఇస్తున్నా నీకు ఉంటుందా బయటకు ఎట్లా వస్తారు రాడు నాకేం వెళ్తారు చిన్న సరే సిస్టమ్ స్టార్ట్ చేసిన వీడు మేసన్ అయిపోయాడు మేసన్ అయిపోవడం ఏంట్రా అంత చేసిన మళ్ళీ మేసన్ దాని నుంచి ఒక బోట్ కాదు అరే బయటకు ఎందుకు వచ్చిండ్రా నాకెంత చేస్తుంది నానే మళ్ళీ కట్టేస్తా ఎక్కడున్నాడు ఇక్కడనే ఉండు నేను నా దానిలో ఐరన్ కూడా మీద స్పాన్ అవుతుంది రాజయ్య ఈ విలేజర్ కింద తీసుకోవాలి నాకు ఇరిటేషన్ వస్తుందా ఇంకా అసలు చంపుతావు నేను ఐరన్ కూడా కానీ బయటకి వెళ్ళి ఉన్నాడు వీడు ఏం అన్ని క్లోజ్ ఉన్నాయి నేను తెచ్చుకొస్తున్నా అరే రెండు విలేజర్లు డిస్పాన్ అయిపోయారా రెండు అర్చనా ఇక్కడ నాకు గ్లాస్ రగొడుతున్నా లోపల రాదంటే రగొట్టు
ఇంకో ఇంకో విలేజర్ కావాలరా రాజా. ఇంకో విలేజర్ ఎక్కువ పట్టుకరా క్రియేటివ్ నుంచి. క్రియేటివా? నాకు అంత ఓపిక లేదు. మనకి మస్తు క్లారిటీ కావాలి రే, అంటే వాడు ప్రొడ్యూస్ చేయడు. మరి ఫస్ట్ గ్లాస్ ఎట్లా రాగు, గ్లాస్ ఎక్కడ పోరే చేస్తారా? ఇంట్లోకైనా పోయి గ్లాస్ బ్లాక్ పెట్టుకోరా కొన్ని. ఓకే ఓకే నాలుగు వచ్చిన కొన్ని. అర్చన అక్కడ ఏమన్నా బ్లాక్ ఓపెన్ ఉందా ఒకసారి చూడు కదా. అదే క్యారెట్ ఫామ్ దా. ఏం లాగుతుందన్నా? అరే బ్రో క్రియేటివ్ వాడినా నువ్వు. చూసినా బయటకు వచ్చినవారా? విలేజర్ ని విలేజర్ ఎక్కేదిరా. ఇంకా ఇప్పుడు ఏం చేయాలన్నా విలేజర్ ఒక్క విలేజర్ అప్గ్రేడ్ చేయాలి. ఇంకా అప్గ్రేడ్ చేయాలి. అప్గ్రేడ్ చేయడం కాదు వాడు వాళ్ళు అయ్యాలి, ఆ ఊళ్ళు అయ్యాలి వాటి ఇల్ల. అంతే అట్లనే కాదు, ఇంకా అప్గ్రేడ్ చేస్తే వీడు పొటాటో బీట్రూట్ బీట్ కూడా గ్రో చేస్తాడు. అవునా? అవును తీరా ఇంకా అప్గ్రేడ్ చేయరా. వాడు ఏమైనా అన్ని చేస్తే రాజా ఇంకా గ్లాస్ బ్లాక్ ఉన్నాయారా? ఎట్లా ఎట్లా కొట్టింటావా నన్ను? పక్కన ఇంకో బ్లాక్ ఉంది అన్న. ఉంది ఎక్కి కొట్టిందా? అంతే అరే ఎంత లాగ్ అవుతుంది అంటే లాగ్ లో చచ్చిపోతారా నేను. ఇట్లా ఇట్లా నా ముందు ఉండే ఒకసారి దెబ్బ కొట్టి ఉరికింది దూరం. అరే అరే ఒక్కలాగ దీని అమ్మ నా బకెట్రా. అబ్బే కమ్ముంటుందా సరే కమ్మి అరియో. ఇప్పుడు కింద పోయి ఫుడ్ వస్తున్నా చూడాలి ఆ రూమ్ లో పెద్ద. ఫుడ్ సిస్టమ్ లో ఫుడ్ వచ్చిన చూడాలరా. డెలివరీ సిస్టమ్ లో అయిపోయింది కంప్లీట్ చేసేసాం కదా. ఫుడ్ వస్తుందా లేదా చూడాలి ఇంకా. అరే వాడికి అప్గ్రేడ్ చేస్తాడు ఏమని చూస్తాడా? పొటాటో కూడా గ్రో చేస్తాడు అన్న వాడు అప్గ్రేడ్ చేస్తాడు. వాడికి అది ఇస్తే గ్రో చేస్తాడు కదా, ఉట్టినే గ్రో చేయడు కదా. ఇస్తే కాదు అప్గ్రేడ్ చేస్తాము ఇప్పుడు. ఇప్పుడు మా మనము ఇప్పుడు చూడాలి విలేజర్ కి అప్గ్రేడ్ షాంక్ ఏం కావాలి? బీట్రూట్ పొటాటోస్ అవన్నీ ఇవన్నీ. కానీ వాడేమో పొటాటోస్ చేసినాడు. అంటే ఇప్పుడు మా మాకి పొటాటో ఇచ్చి మా మెమరీస్ ఇస్తాం అనుకో, వాడు ఆ పొటాటో గ్రోత్ చేసి మనకి ఇస్తారు. అర్థమైందా? వాటి నువ్వు మాటలు మాట్లాడుతున్నా అర్చన. ఇప్పుడు చూడు మనము
ఎపిసోడ్స్ అన్న. అప్పుడు ఆ ఫార్మర్ మీద మనం నొక్కినాం, 24 ఆలుకి వాడు ఒక ఎమరల్డ్ ఇస్తాడు, అంత మనకి మనం అప్గ్రేడ్ కొడతాం. అప్గ్రేడ్ కొట్టే ఏం చేస్తాడు వాడు, వీట్ తీసుకొని మనకి ఎమరల్డ్స్ అమ్ముతాడు. దాంతో మనకి వీట్ దొరుకుతుంది మన చేతిలో. ఆ చేతిలో అన్నది వీడు ఇక్కడ ప్లాన్ చేస్తాడు. మనకి ఏమైనా ఇస్తే అది మా అది వాడు ప్లాన్ చేస్తాడు. అదే రా అప్గ్రేడ్ మరి. మరి అలా వాడలే కదా మనం అసలు. ఇంకా వాటికి వీటా పెట్టిన మర్చిపోయినా ఇవే. ఇంకా వస్తున్నా బాధ పడకుండా వస్తున్నా. ఫోన్ అన్నీ తోలిపోయి పొందుతున్నామంట. There you go. First 3 beats this combined rally. It at work at the delsa area man mem parish system. Yeah Arshana. Mem parish automatic system at work at the delsa antuna. Hello Arshana. Sadu adi complete cheskon ra. Nik em work chestam ippudu? Indi. Em pani chestunu? Ippudu aa nen koncham anta flint carry chesi oka అదేంది స్మిత్తింగ్ టేబుల్ ఫ్లెక్షింగ్ టేబుల్ క్రియేట్ చేస్తా. దాంతో వాడు ఒక ఫ్లెక్చర్ అవుతాడు, ఇంకా వాడు స్టిక్స్ బదుల మనకి ఎమరల్డ్స్ ఇస్తాడు. వచ్చేస్తాడు వచ్చి క్లోజ్ చేసేసారా? ఫస్ట్ ఏమంటారు చెస్ లెక్క వచ్చినాయి. నువ్వెందుకు వచ్చినావు? నువ్వెందుకు వచ్చినావు? మనీ ఎక్కువ వచ్చింది అది అంత. డెలివరీ రూమ్ ఫుడ్ ఇక్కడికి వస్తుంది. ఇన్స్టెంట్ ఫుడ్ రూమ్ 4 బీస్ వచ్చింది అప్పుడే అయిపోయింది. నేను వస్తున్నా అంటూ వస్తున్నా. మస్తున్నా కాకపోతే క్యారెట్ డెలివరీ తీసుకోలేదు. క్యారెట్ డెలివరీ ఎక్కడ తీసుకోవాలి? మళ్ళీ ఇంకో రైల్వే సిస్టమ్ వెళ్ళడానికి. అది ఎవరు అడుస్తున్నారు? ఇంకో క్యారెట్ సిస్టమ్ కి అరే రాజా ఇంకోటి వెళ్ళరు క్యారెట్ సిస్టమ్ కి. అది ఎక్కువ ఉండలే. నేను వేస్తా క్యారెట్ సిస్టమ్ కి సీరా క్యారెక్ట్ చేసి పెట్టేస్తా అక్కడ పట్టాలి. అది ఆ కింద రూమ్ కి వేయాలి ఇక్కడ నుంచి. మళ్ళీ నాకేమనిపిస్తుందంటే దాంట్లోకి ఇచ్చేసాల కనెక్షన్ అనిపిస్తుంది. అరే నువ్వు రా పెద్ద డిసిజన్ ఇప్పుడు మనకి. ఫస్ట్ ఐ ఎక్స్ప్లెయిన్ హౌ దిస్ వర్క్స్. దిస్ ఇస్ బేసికల్లీ ఎ మెకానికల్ క్లాస్.
ఏంటి దగ్గర ఉన్నా వస్తున్నా అరే ఒకసారి హోమ్ వర్క్ కరారా వీళ్ళకి ఇద్దాం అలాంటి బీఫ్ ఇచ్చిన నేను బీఫ్ ఏం చేస్తాడు ఏం చేయడు బీఫ్ వాడు అంటే చేయాలి అర్చన అవే అర్చన క్యారెట్ ఏదో అర్చన నువ్వు పొటాటో లేకుంటే అవన్నీ ఇవన్నీ ఏమైనా వేయాలి పొటాటో వేస్తాడు పొటాటో ప్లాంట్ వేస్తాడు పొటాటో లేవు మన దగ్గర అందుకే కదా నువ్వు పొటాటో వేయాలి ఇక్కడ కదా అరే నేను చెప్తా ఫస్ట్ యూ హావ్ టు అండర్స్టాండ్ అసలు ఎడికే మనకి ఏంద్రా మూవైతలేరు అమ్మో ఎంత లాగైతుందో అది చాలా లాగా తోచున వత్త ఫక్ అక్కడ ఇక్కడ ఇక్కడ అంటారు రే అందరి బ్లాక్ బ్యాగ్ దగ్గర అండి ఇదే సో అరే కౌస్ మొత్తం ట్రాప్ ఉన్నారు ఇక్కడ మనం దిగి పెడితే ఇందులో కౌస్ పెరిగి ట్రాప్ అయితే నచ్చిపోతాయి అన్నమాట ఓకేనా అయ్యో ఇక్కడ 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 ఎంత గలీజ్ మనిషిన్నావు ఇక్కడరా అప్పుడు ఇందులో పడుతుంది ఈ చెస్ లో ఆ చెస్ నుంచి ఆపర్లకు పోతాయి ఓకేనా అర్థమేనా ఇక్కడ ఇక్కడ ఆరి ఇక్కడ అటు పోక్ ఇక్కడ అట్లా పోతుంది ఖరాబ్ అవుతుంది సో ఇక్కడ నుంచి ఏమంటామంట ఫ్రెష్ బీఫ్ వెళ్తుంది ఓకేనా అన్కుక్ బ్రీఫ్ బీఫ్ బీఫ్ కూడా చేయొచ్చు అనుకుంటా కానీ ఇక్కడ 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 అన్కుక్ బీఫ్ వస్తుంది ఆ నుంచి అది వదిలేసి ఇక్కడ ఇది ఫర్నేస్ రూమ్ ఓ వావ్ అది కాదు దాని ముందు ఇక్కడ రా దాని ముందు ఇక్కడ ఇక్కడ చూడాలి అది కాదు ఇక్కడ రా ఆడికి పోదు బరు బీఫ్ ఇక్కడ రా రాజా నువ్వు కూడా రా ఫస్ట్ బీఫ్ ఎడికొస్తుంది అంటే ఆ ఫ్రెష్ బీఫ్ ఎడికొస్తుంది ఆ పైన కనిపిస్తుందా ఇక్కడ కాకుండా ఇంకో సర్క్యూట్ ఉంది పైన అరే బ్రేక్ ఏకండి ఏమి రా అరే దాని పడ్డదండి చెప్పేదేనండి ఇక్కడికి వస్తుంది బీఫ్ ఫ్రెష్ బీఫ్ ఇళ్ళకి వస్తుంది అలాగే ఈ చెస్ లెక్ షార్ట్ అయ్యి వస్తుంది అన్ని ఐటమ్స్ ఇక్కడ షార్ట్ అవుతాయి ఇది ఆటోమేటిక్ షార్టర్ ఓకేనా సరే సరే అర్థమైంది ఇక్కడ ఫ్రెష్ బీఫ్ మళ్ళీ ఫర్నేచర్ పోతుంది అర్చన అర్చన వన్ డౌట్ క్రియేటర్లో వేసిన సర్వైవర్లో వేసిన మొత్తం సర్వైవర్ జీరో క్రియేటివ్ జీరో అంటే జీరో డోంట్ యూస్ క్రియేటివ్ అండ్ ఐ క్యూ అన్లెస్ దే మేక్ ప్రాబ్లమ్ మీలక యూజ్ చేయం మేము క్రియేటివ్ ఈ విలేజ్ లో విలేజ్ చేసినట్టు ఆర్యా ఇక్కడ రా తర్వాత ఈ ఫర్నేస్ రూమ్కి వస్తుంది ఆ విలేజ్ కట్ నా టౌన్ అది ఏదో ఒకటి మొత్తం క్రియేటివ్ చేసి మొత్తం క్రియేటివ్ ఏంది ఇక్కడ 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 అడుగుతు ఇది ఫర్నేస్ రూమ్ అనమాట ఫర్నేస్ రూమ్ ఏమవుతాయంటే ఐటమ్స్ వచ్చి బర్న్ అవుతాయి ఆటోమేటిక్ ఫర్నేస్ రూమ్ ఇది ఎట్లా ఆటోమేటిక్ అంటే ఫ్యూల్ సిస్టమ్ ఉంది కదా ఫ్యూల్ కూడా ఆటోమేటిక్ వచ్చి ఇలా ఫ్యూల్ పడుతుంది అండ్ ఫుడ్ డ్రై కలిపి ఇప్పుడిప్పుడే చూసినా మ్యాంగ్ దగ్గర ఆ డ్రై కెల్ప్ ఆ మ్యాగ్మా అక్కడ నుంచి వస్తుంది డ్రై కెల్ప్ అండ్ కోల్ వస్తుంది చార్కోల్ కూడా వస్తుంది ఆటోమేటిక్ చార్కోల్ ఫామ్ ఉంది మా దగ్గర సో అలాగే కెల్ప్ ఆ చార్కోల్ ఫామ్ ఏం చేస్తారంటే కెల్ప్ని బర్న్ చేస్తారు అన్నమాట అర్థమైందా కెల్ప్ నుంచి డ్రై కెల్ప్ వస్తుంది ఆ డ్రై కెల్ప్ మేము బ్లాక్ చేసి ఇలా పంపిస్తాం సో ఇక్కడ నుంచి ఫుడ్ పోయి కింద కింద ఇంకో ట్రాక్ ఉందన్నమాట లాస్ట్కి ప్రాసెస్డ్ ఫుడ్ ఎడుకొస్తుంది తెలుసా ఇక్కడ ఇదంతా ప్రాసెస్ కంప్లీట్ అయినాక ఇది ఒక సర్వర్ కూడా సరే ఇక్కడ మనకి ఇదే ఎక్కువ పుకట్ తెచ్చినప్పుడు తీసుకోవాలి మనం ఏం చేయలేము అక్కడ ఆగిపోయినాం సరే ఇక్కడ లాస్ట్ అంతా అదంతా తిరిగేసి అంతా తిరిగేసి ఇక్కడికి వస్తుంది ఫుడ్ మనది ప్రాసెస్డ్ ఫుడ్ ఓపెన్ దిస్ ఎంత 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 ప్రాసెస్ చేసాం ఎంత ఆటోమేటిక్ చేసాం మేము అలా షేప్ కూడా పట్టాల్సిన మస్తు ఉంటుంది ఇది ఒకరై ఇక్కడ ఇంకొకటి అది పెట్టేసి ఇక్కడ మనం పిక్స్ పెడదాం పోక్స్ ఆపిస్తాం ఇక్కడ పిక్స్ ఇది ఆర్మరీ రూమ్ ఇది ఆర్మరీ రూమ్ సిక్స్ పెట్టినారా ఎన్ఛాంట్మెంట్లు అన్ని పట్టుకొచ్చేసారా ఇంకా పోయిపోదాం
అర్చన ఇక్కడ కింద మాంగో మాకు పెట్టద్దు. దీన్నే మన బెడ్రూమ్ చేసుకుందాం అమ్ము, కంబైన్ బెడ్రూమ్ చేసుకుందామా? రెండు ఇల్లు కడదామా? ఇల్లు కడదామా? ఇల్లు కడదామంటే టైం పాస్ అవ్వాలి, పిల్లర్లు అవన్నీ కావాలి, బ్లాక్స్ అన్ని కావాలి మళ్ళీ. కానీ ఐరన్ ఫార్మ్, ఐరన్ ఫార్మ్ కింద నుంచి వెళ్ళి ఒక ఇల్లు అంటే అది మంచిగా ఉండవచ్చు. ఆకి కొడతావా అన్న? మన ప్రీవియస్ బ్యాట్ లేకున్నాక ఇల్లు కడదాం. ఇప్పుడు పోయి కొన్ని చికెన్స్ చంపుతున్నా. ఆటోమేటిక్ చికెన్ ఫార్మ్ ఊడిపోరా? అది ఒక చికెన్ ఫార్మ్ చేయి. అది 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 ఒక్కటే ఉంది అర్చన్న, మొత్తం యూట్యూబ్లో సెర్చ్ చేస్తే అది ఒక్కటే ఉంది, ఇంకా లేదు. సరే అదే చేయి, కొన్ని చికెన్ పట్టుకొచ్చి ఇక్కడ చేయి. అప్పుడప్పుడు ఒక చికెన్ వస్తుందా గది ఇలా పడేద్దాం గది ఇక్కడే, దీని పక్కనే ఇక్కడ చికెన్ ఫార్మ్. సరే సరే ఇక్కడ ఏడ నుంచి ఇక్కడ దీని పక్కనే. ఎట్లా అంటే దాన్ని అటాచ్ చేసేటట్టు ఉండాలి కింద. సరే సరే, నాకు ఇంకా కొంచెం ఫుడ్ కావాలి. సో దాట్ ఐ ఆర్డర్ సమ్ చికెన్స్. అరే చికెన్ అన్నీ వెళ్ళిపోతుండ్రా బయటికి. ఈ హార్స్ ఉన్న కూర్చున్నాను కూ హార్స్ అదే తింటే ఫుడ్ పెట్టినా రా అసలు కొంచెం అన్నా రాజా తిన్నా చార్కోల్ దాంట్ నేను ఇంత పుట్టే ఫుడ్ ఫుడ్ పెట్టలేదు దాంట్లో ఫుడ్ పెట్టలేదు అంటున్నాను. వండుకొని పొద్దున్న చేద్దాం ఫస్ట్ వచ్చి జన్లు వండుకొని ఇలా కలిపి పెడతా ఉండాలి, లేదంటే పోవాలకి ఫుడ్ పోదు. అన్న జన్లు వచ్చి బండ్లు పోదు నాకు మస్తు బండి. నువ్వు ఒక్కనే పండుకోవాలి, పండుకో. వావ్ పండుకో అంటే దెబ్బ గేమ్ సంప్రదాం. అర్చన అక్కడ ఒక దానికి అక్కడ ఒక బేబీ లేజర్ కి ఆన్ చేపించాలి, ఎందుకంటే ఫ్లెషింగ్ టేబుల్ నుంచి మనకు చాలా రిసోర్స్ వస్తుంది. ఏమన్నా బ్రో బెడ్ కావాలంటే దానికి కొట్ల అని చెప్పి షీట్ వేరకి వెళ్ళి షీట్స్తోని ఊన్ చేసుకుంటున్నాను. అవన్నీ అక్కర్లేదు, నేను వాళ్ళకి ఫుడ్ ఇస్తే చాలు. బెడ్ ఉన్నాయి వాళ్ళకి, ఎనఫ్ బెడ్. అరే ఎఫిషియన్సీ 5 ఇస్తుంటా వీడు, కాకపోతే 6 ఇస్తుంటా. ఇక్కడ ఇక్కడ ఏమో పోయి ఉండాలి అయితే పోయిండు. అరే ఆగురు బే మైట్ మైట్ 3 అంట పాస్ అవుతున్నావు. మల్టీ షాట్ అంటే ఏంద్రా? మల్టీ షాట్ ఏం కాదు అర్చన, మల్టీ షాట్ నా దగ్గర ఒక క్రాస్ బోన్ మల్టీ షాట్ అర్చన, ఇట్స్ కాల్డ్ మల్టీ షాట్. మల్టీ అనరా విత్ ఫుల్ ఐ గోయింగ్ టు ఏమంటారు అర్చన, నాకు మల్టీ షాట్ ఏంటో మల్టీ అంటారా? ఇట్ ఇస్ ప్రొనౌన్స్ మల్టీ, MULTI. ఒకసారి గూగుల్లో వెళ్ళి సెర్చ్ చేసుకో, మల్టీ షాట్ అంటారా మల్టీ షాట్ అంటారా? మల్టీ కాదు అది మల్టీ. అదే రచన నువ్వే సెర్చ్ చేసుకో మల్టీ.
చూస్తే పోయి నువ్వే బ్రిటిష్ యాక్సెంట్ పెట్టుకోటు వస్తుంది బ్రిటిష్ చూస్తున్నా పంపిస్తున్నాడు మీకు స్టడీ తీ సారియా ఇట్ల హెల్ప్ యూ వాట్సాప్లో పంపిస్తున్నాడు బామన్ దగ్గర అదే నేను పొటాటో వస్తాను నేను అయినా సార్ పొటాటో వస్తాను నేను అనుకో పంపిస్తున్నాడు వాట్సాప్లో వై ఇస్ ఇట్ కాల్డ్ మల్టీ అండ్ నాట్ మల్టీ ఓకే మీరు ఎగ్ బార్ వేస్తా చికెన్ ఐ రెస్పెక్ట్ ఎస్ అన్న కీరా రే అరే వీడు హర్షణ చాలా లాగుతుంది మీరు అంతమంది ఉంటారు నేను ఏం చేయాలరా మరి అరే ఓడరా ఎమరాల్డ్ అన్ని బ్లాక్లు చేసి దొరికడు హర్షణ పేపర్ ఫామ్ అంటే షుగర్ కేన్ ఫామ్ ఎక్కడ ఉంది అంటే షుగర్ కేన్ ఫామ్ రిక్వెస్ట్ ఎక్కడ ఉంది ఎందుకంటే చాలా పేపర్ కావాలి సింగిల్ చేస్తా Now who the fuck stole my book, boy? And I'm taking you on dog. No, do you not? Ah, you put PvP started with love. Oh, put it by yourself. Are you, now bookstore is going to play bookstore. Your teacher is going to play. Your book's correct, yeah. The fuck? Correction. Ah, you put sugar cane, right? Sugar cane, nails and nails. మొత్తం సోయా చేస్తున్నా కొంచెం అన్నకు ఇబ్బంది వన్ టూ త్రీ త్రీ స్టార్స్ అట్లా లెదర్ పట్టుకురా కొంచెం లెదర్ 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 ఆగు లెదర్ లెదర్ ఎందుకు అర్చున్నా త్రీ స్టాచ్యూస్ అంటే వన్ టూ త్రీ మిగతా నేను ట్రేడ్ చేస్తా మెదర్ కావాలి మనకు లెదర్ లెదరా లెదర్ నా దగ్గర లేదు బ్రో అంటే లెదర్ ఎట్లా చేసుకుంటా మెదర్ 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 కావాలి మెదర్ ని స్పాన్ చేద్దాం అంటే నేనే ట్రేడింగ్ చేసిందండి హర్షణ అన్నకి అలా అదే థాట్స్ అంటే ఏంట్రా నాచురల్ గా నాకు పిక్ సంపాదించి అంటే హర్షణ హర్షణ థాన్స్ అంటే ఇప్పుడు సపోజ్ నేను కొట్టిన అనుకో నీకంటే ఎక్కువ డామేజ్ నాకు తాకుతుంది దట్ ఈస్ వన్ ఆఫ్ థాన్స్ వచ్చి ఫ్లేమ్ అంటే మంట అర్చన్నా
అబ్బో ఇన్ని బెస్ట్ బెస్ట్ లైబ్రరీస్ ఎక్కడ పెట్టాను దగ్గర ఐ డిడ్ దట్ సో షార్ప్నెస్ ఫోర్ కి ఫ్లేమ్స్ కి డిఫరెన్స్ ఏంద్రా చెప్పాలి పడుకున్నాడు చెప్పండి నేను చెప్పా నిజం చెప్పాను షాప్ నెస్ ఏదో ఉండే గుర్తొస్తలే అది నేమా షాప్ నెస్ త్రీ ఉండే బ్రో సైలెన్స్ బ్రో రిక్వెస్ట్ యూ టు మెయింటైన్ సైలెన్స్ హర్షనే గుర్తు తెచ్చుకుంది ఫైర్ ఆస్పెక్ట్ 2 ఓ ఫైర్ ఆస్పెక్ట్ 2 నా ఇంకేం అనుకుంది ఏమి గ్రసరా మాట అరే ఎమరల్ పట్టుకొచ్చి ఎన్నో ట్రేడ్ చేయండిరా అంటే ఏం చేస్తారా స్లైమ్ కావాలి ఇది అంటారు మళ్ళీ అరే నాకేం తెలుసు నేను ఆడకుండా జమాన్ అవుతుందిరా ఇక్కడ ఏం ఎక్కడ పెట్టాలి బ్రో పట్టుకొస్తాను స్లైమ్ అంతా నేనే కొనుక్కుంటా వస్తున్నావురా అరే ఆర్యా అరే ఓ ఇంతగానం ఎందుకు హ్యాంగ్ అవుతుందిరా నేను వచ్చేదాకానేమో ఒక్కసారి హ్యాంగ్ కాలే నేను ముక్కుగా హ్యాంగ్ అవుతుంది ఇద్దరు వస్తున్నా నేను ఓ ట్రేడ్ రా బాండ్రా వీడు మోని ఎక్కడ రే బయట మై గాడ్ నాకు ఏడోపు తెచ్చింది వై దిస్ దిస్ లైక్ ద మే అరే ఇక్కడ రారా నేను దొరుకుతున్నాను స్లైమ్ నాలుగు అంతే నాగా అయింది అక్కడ వేస్ట్ గా ఆడు ఆడు కొన్ని ట్రే ఆడు వన్ ట్రేస్ మళ్ళీ అన్నాకి ఏడాడు వన్ చంపేసండి పని అయిపోయిన తర్వాత హర్షన్ దగ్గర చాలా మంచి ఆర్మల్ ఉంది హర్షన్ ఆర్మల్ చెప్పేసి నార్మల్ ఆర్మల్ వేసుకుంటా అనుకుంటున్నా స్కిన్ కూడా అనుకుంటారా అనుకుంటా అన్నా అన్నా తీసుకోకపోవద్దు మంచిది కానీ ఏం తీసుకోదానికి
హర్షన్న డైమండ్ టూల్స్ లాంటివి ఏమైనా తీసుకుంటారు తన కష్టాన్ని గ్రైండ్ చేస్తాను. నాతో రేట్లు కావాలి ముందు డైమండ్స్ అడిగిపోయినా డైమండ్స్ వస్తుంది దాకా నేను డైమండ్స్ ఒక దగ్గర పెట్టి అది బ్రిడ్జ్ నాకు లేవన్నా ఎక్స్పీ ఫామ్ ఉందా ఎక్స్పీ ఫామ్ ఓ ఇది ఎక్స్పీ ఫామ్ తీసుకుపోతున్నా అన్నా నా బో తీసుకుందో క్రాస్ బో ఇది ఎక్కడ అన్నా ఇచ్చే దిస్ గేమ్ మల్టీ షాట్ అది పాత కొట్టాడుకో సరే నీ బో లేక నువ్వు డైమండ్ తీసుకుంటున్నా ఆ డైమండ్ వచ్చి తెచ్చిపెట్టేరా పడేసాడు బయట ఎట్టడి డై బాయ్ అరే థాన్స్ దేని కొట్టాలరా మలేరియన్ ఇది బయట ఉంది రే నా లేదు ప్లాంట్ ట్రీ బోలేనా లేదు బయట అరే లేదా బయట అర్చన ఫేవరెట్ సాంగ్ అర్చన ఆడేమో గన్ టెస్ట్ చేయడానికి డైరెక్ట్ ఫీల్డ్ లో దిగుతుండే అర్చన వెపన్స్ చెక్ చేయడానికి మన మీద దిగుతుంది మంచిగా ఉంటుంది నాకు ఎంత కొమ్మో అంటే ఆరే అన్నప్పుడు ఒకసారి అన్న హ్యాంగ్ అయిందా నేను ముట్టుకోగానే పోయింది తెలుసా నా లోపల ఏమైనా నెగటివ్ శక్తి ఏమైనా ఉందా లేకపోతే వాట్ నా ఈ గేమ్ కి నా మీద ఏం ప్రాబ్లం ఉంది అన్న రేజ్ కొట్టాడు హర్షన్న ప్రాంగతరే మరి నీతో వచ్చిన తర్వాత
ఇప్పుడు నేను ఆడతా, ఇప్పుడు నేను హ్యాంగ్ కాలేదు. అది అన్న బ్యాడ్లే చెప్పేసి అన్న మోస్ట్ అన్లక్కీయెస్ట్ డే. ఎందుకు తెలుసా హర్ష అన్న, ఒక వరల్డ్ ఉండే కదా బిగ్ హోల్ అని, అదే అన్ని టీఎన్టీ విత్ రేల్ అవన్నీ అవన్నీ ఉండే. అయితే అన్ననేమో మంచిగా పీసుది అన్న వరల్డ్ ఆడుకుండి, ఆడుకుంటే ఏమో సెకండ్కి హ్యాంగ్ అవుతుంది. హ్యాంగ్ అవుతుంటా అవుతుంటానేమో వన్ మినిట్ హ్యాంగ్ అవుతుంటా అవుతుంటానేమో అది అన్న రేట్ స్కూట్ చేసిండు. నాకు అన్న చెప్పిండు నువ్వే ఆడుకోవాలి అని, దాంతో నాకు తెలియదు. ఎప్పుడైతే నేను ఆ వరల్డ్ ట్రై చేసాను కదా, ఒక్కసారిగా హ్యాంగ్ కాలి, ఇంకా ఇది హ్యాంగ్ అయిపోయింది. అయితే ఒక్కసారి కూడా హ్యాంగ్ కాలి. నా తర్వాత అన్న తీసుకుండు 20 నాకు అని అని నాతో ఉంచుకుండు. దాని తర్వాత అప్పుడు కూడా హ్యాంగ్ కావడం స్టార్ట్ అయింది. అది అన్న బ్యాడ్ లెక్క. ఎమర్జెన్సీ కాల్ నాకు కూడా నువ్వు సర్వర్ లో ఉన్నావా? ఇక్కడ ఎవరు కంపిస్తున్నారు నాకు? నేను ట్యాబ్ నొక్కితే లాగ్ అవుతుంది. నేను జాయిన్ అయినా? అరే థాట్స్ దేనికి పెట్టచ్చు రా, చెప్పరా ఇంకా నాకు. నువ్వు అతకి పెట్టినకి వస్తున్నా రెడీ కాదు, అందరు రెడీ అయిన తర్వాత అప్పుడు నేను అయిపోయినా. నేను ఇంకా కాలి ఏం చేస్తున్నావు అన్న? అసలే నువ్వు మస్తు అనుమానం ఉన్నావు, ఎందుకే ఇంకా నీకు చెప్పు. అన్నో ట్రైనింగ్ చేస్తున్నాం అన్నో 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 ట్రైనింగ్ చేస్తున్నాను. ఏమని బ్రో నీకు ఇంకొస్తున్నా షీపింగ్ అది అంటే ఇప్పుడు చూడాల్సి ఉన్నా 5 షీప్స్ ఉన్నారు, అది కూడా డిఫరెంట్ డిఫరెంట్ ప్లేసెస్లో. అంటే ఒక్క బ్లాక్కి గ్యాప్ ఉంది. ఇప్పుడు నువ్వు ఒక్క షీప్ కానీ కొట్టినా అనుకో, బాగా చుట్టుపక్కల ఉన్న కూడా డ్యామేజ్ అవుతుంది. మనుషులకు అవుతుంది అట్లా? ఆ మనుషులకు అవుతుంది. మనుషులకు కూడా అవుతుందా? ఆ మనుషులకు కూడా అవుతుంది. అంటే పీపించాలనుకుంటున్నావా? అయ్యో ఐఎమ్ కమింగ్ వర్షణ. అరే షీల్డ్ కేమ్ పెట్టచ్చు ఎంటర్మెంట్. అరే ఓవర్ చంపినావు రాజా, వర్షణ రాజా ఓవర్ చంపేసిండు వాడు నాకు థాట్స్ ఫ్రీ ఇస్తుండే. అయ్యో రాజా రాజాగారు ప్లాన్ తీసుకెళ్ళి
అంతే అంతే ఇక అయితే పియర్సన్ 2 అంటే ఏంట్రా? పియర్సన్ 2 అంటే ఏంటి? అది లైక్ మన ఇది అనౌన్ కదన్నా ఫైరింగ్ అనౌన్. అర్చన ఏమైందో తెలుసా? ఇప్పుడిప్పుడే మంచిగా నడుస్తున్నారు అర్చన, ఏం ల్యాక్ కాకుండా హ్యాంగ్ కాకుండా మంచిగా నడుస్తుంది. నన్ను అది తీసుకుని ల్యాక్ పోయినా? కరెక్ట్. వావ్ నీకు ఎక్కడ తెలుసు అర్చన? Unlike you, I'm educated, bro. That's why I can know the difference between multi and multi. Are you? Yeah, Arshana, under multi na under Arshana? Under Arshana is mala manta ma. Are you flame ante enti? Flame ante ippudu bowl ya varukadu. Bowl nunchi oka arrow varthe vero lucky. Fight fight kattik batta cha? Endi? Fight fight kattik batta cha? Mike 530 ఏంది? Fight SMITE. లే పట్టలే కట్టు కదా బయట చెప్పు. అది స్లీపింగ్ ఏజ్ పెట్టచ్చు అన్న, అన్బ్రేకింగ్ పెట్టచ్చు, మెండింగ్ పెట్టచ్చు. సాన్సి పట్టుకురా పోకట్. You can have this if you want. Turn this. I am coming here for now. Wow, how are you doing this? Cut the camera, cut it. I'm going to cut the camera. What all instant. Yes, can you put on a sword? Fire aspect, knockback, looting, sharpness, smite. Petasra smite, overall Japan Jack better than JP. Arshana, you sharpness and vitality, smite and vitality. Sharpness is smite different center. Sharpness and unnipped damage study. Smite and echo damage study. I got the zombies, witches, you're the alive under the creepers. కానీ మనుషులకి అది వర్క్ కాదు. బాడీ ఎన్హాన్స్మెంట్ స్కిపింగ్ ఎన్హాన్స్మెంట్ సప్లైస్ డ్యామేజ్ మల్టీప్లేయర్ ఎవ్రీ ఎనిమీ హిట్ విత్ నాక్ ఆఫ్ స్కిపింగ్ అటాక్ అప్కమింగ్ కాంబాట్ టెస్ట్ ఎన్హాన్స్ ఆల్సో నీడెడ్ టు పర్ఫార్మ్ స్వీప్ అటాక్ ది మల్టీ డ్యామేజ్ మల్టీప్లేయర్ ఈజ్ ప్రీస్ విత్ ది ఎన్హాన్స్మెంట్ లెవెల్ అంట ఫామ్ వర్క్ కాదన్న. ఇక్కడ ఏఫ్క్యూ వస్తుంది, ఏఫ్క్యూ ఉంటే ఇట్లా హ్యాంగ్ అయిపోతుంది. షార్ప్నెస్ ఏంట్రా? షార్ప్నెస్ చెప్పడం కావచ్చు, అందరికి డ్యామేజ్ కొడుతుంది. ఓకే, నాకు ఒక నాక్ బ్యాక్ కావాలి అండ్ ఒక షార్ప్నెస్ కావాలి. ఓడిస్తున్నా నాక్ బ్యాక్ ఓడిస్తున్నా. అబే పోయి, మీరు నమ్మరు నాకేం దొరికిందో. ఇప్పుడు కత్తికి ఎఫిషియన్సీ పెట్టచ్చా? అయితే పెట్టచ్చు. చెప్పరా ఆర్యా మాట్లాడతారు. ఇది ఎంత హ్యాంగ్ అవుతుంది? డిస్చార్జ్ చేయి కంప్యూటర్ ఒకసారి. ఓకే, ఇప్పుడు లాస్ట్ టైం అంటే ఇప్పుడు నేను లాగిన్ అయినా, ఇప్పుడు అయితే నేను రిస్టార్ట్ కొట్టేస్తాను. ఏఫ్కి ఉన్నా నేను, ఏఫ్కి దాని కట్ట బట్టర్ నేను మాస్క్ చంపుతాను. మాస్క్ చంపుతాను ఏఫ్కి, నాకు ఏఫ్కి ఉండాలి వచ్చాను. ఏయ్ లొల్లి ఎక్కడ్రా అర్షణ,
చెప్పరా అర్చన బండి అర్చన చెప్పరా ఇప్పుడు ఏఎఫ్కే ఎస్పీ ఫామ్ ఇంకా అర్చన మనం దాని చుట్టుపక్కల ఉంటే కదా అది వర్క్ అవుతుంది కానీ మనమేమో ఎంత దూరం చేసినాం ఇప్పుడు అంత దూరం చేసినది వర్క్ అవుతుందా దాని పక్కన దాని పక్కన ఇప్పుడు నేను ఏఫ్ ఉన్నా బ్రో అయితే దానికట్టు పెట్టి నేను వేరే వాళ్ళకి అంటే వేరే మాస్టర్ చంపొచ్చు అది కూడా నేను చెప్పాల్సి వస్తుంది తెలిసిందా థాంక్స్ గారు కమ్ హియర్ యూ థ్యాంక్ యూ అమ్మ హలో అగైన్ అన్న మనం ఇంకా నూర్చాలి వెదర్ ఫోన్ వేసుకుంటే కేసుకెళ్ళి మాంసం ఇప్పుడు ఏ చెప్పలే అర్చన పంచు ఏంటి గంట చెప్పా అర్చన గంట చెప్పు నుంచి ఆడుతున్నా లేదు గంట సేపు అన్నా 40 మినిట్స్ హ్యాంగ్ అయింది అది 40 మినిట్స్ ఎప్పుడు నేను అన్నప్పుడు హ్యాంగ్ అయింది ఏం బా సర్వర్ ఆగిపోయింది ఏంట్రా సర్వర్ ఆగిపోయింది ఏమన్నా అన్నయ్య మా అన్నయ్య ఇందాక ఏమో అని పేర్సింగ్ టూ ఏంట్రా ఇక్కడ నేనా అదే అన్న నీకు క్రాస్బో ఉందా క్రాస్బో కానీ పెడితే ఫైర్ ఆన్ వస్తుంది అయిపోతాను బ్రేక్ అయిపోయింది కదా ఒక్కొక్క సెకండ్ అనేది హ్యాంగ్ ఆడతా మన ఇంత ఫ్యాన్ అవడరా అరే ఉన్నంత ఉన్న ఐరన్ అంతా తీసుకోవాలండు నాట్ మీ నేను నా కానీ ఉంటా చూడండి ఇంట్లో ఉంటాను ఇంట్లో అసలు దగ్గర రన్నర్స్ అడ్మినిస్ట్రేషన్ కొట్టాలా సారీ 31 ఐరన్ కావాలి నీకు ఒక ఐరన్ చేయాలంటే అన్నా అన్నా
His name is John Cena. Enchantment cost 9 under are. Anna must cost it enchantment. నువ్వు పడుకుంటున్నా మీరు అందరు ఎగ్జిట్ కానీ అన్న నాకు క్రీపర్స్ ని చంపాలి కొంచెం చిన్న పని మా స్వాడ్ ఎంత పవర్ఫుల్ అయిపోయిందంటే మీరు నమ్మలేరు కదా మీరు ఏమున్నాయో నాలుగు డైమండ్ స్వాడ్ ఎదరైట్ స్వాడ్ What? Fire aspect, sharpness 5. Kiti manta do. Katendra. Na gear aithe mastu strong undi. Adaithe epagal taren. Armor next unna na armor. Armor heavy and sala. Na creeper and person down. Why is that looking so late, you piece of shit? Bro, you're there, bro. Amen? I want creeper. I'm going to send you. Oh my, XP farm number one. Flame and Tetra, flame and Tetra. In the book, I'm going to go to the book. I'm going to go to the book. I'm going to go to the book. ఇప్పుడైతే ముందు నైట్ టైం మంచి మాల్ చూసే చంపేస్తా స్పైడర్సా ఇంపెలింగ్ ఫైర్ అంటే అది ట్రైనింగ్ కి వెళ్తా అన్నా ట్రైనింగ్ తీసుకుంటా రిప్ట్ అర్షన్ నువ్వు ఫీడ్బై ఇదేనా మొత్తం మిస్ అయినా I had a purpose to do. I had a life you see, I cannot just sit in the front of YouTube. Impaling ante it gives more damage than it. I'm final to Trident. నువ్వు 150 డౌన్స్ కి సంపద నీకు ఒక్క ట్రైన్ దొరుకుతుంది అంత ఛాన్సెస్ ఉన్నాయి అలా లూటింగ్ త్రీ మెట్లు లూటింగ్ త్రీ రౌండ్ ఒక 30 20లో ఉంటుంది ఉజ్వలా ఓ హర్ష నీ పబ్జీలో ఇష్యూ చూస్తున్నావు అరే సరే వస్తుండు కాబట్టి నీకు నీకు నీ వాచ్ అనిపిస్తా దిక్కుతే సాలే మా ఇంట్లో నువ్వు ఎట్లా ఆడుకుంటున్నావు అర్జున్న నువ్వు నెదర్ రైట్ ఎక్కడ నుంచి పట్టుకొచ్చినావు జరుగుతాయి మన దగ్గర ఉన్న పికాక్స్ స్టఫ్ కి నువ్వు ఎంత వరకు వస్తావు నెదరైట్ చెస్ట్ ప్లేట్ ఇంకా ఏమమ్మ నువ్వు బూట్సా
ఇక్కడ ఎంటర్ గేమ్ కొట్టగానే లోడ్ అయితే మోజాంగ్ కంప్లీట్ అయ్యముందే ఒకసారి హ్యాంగ్ అయిపోతుంది, కంప్లీట్ అయిన తర్వాత ఒకసారి హ్యాంగ్ అయిపోతుంది, సర్వర్ సింగ్ మల్టీప్లేయర్ నొక్కే ముందు ఒకసారి హ్యాంగ్ అవుతుంది, నొక్కేసిన తర్వాత హ్యాంగ్ అవుతుంది, సర్వర్ మీద నొక్కక ముందు హ్యాంగ్ అవుతుంది, నొక్కేసిన తర్వాత హ్యాంగ్ అవుతుంది, జాయినింగ్ వరల్డ్ అయితేనే హ్యాంగ్ అవుతుంది, అయిపోయిన తర్వాత హ్యాంగ్ అవుతుంది. రాజా ఇక్కడ ఒక ఎక్స్పెరిమెంట్ చేద్దాం, నేను ఆర్మర్ వేసుకోరా హర్ష అన్న, నాగేష్ కి థాన్స్ 3 వేసేసుకున్నట్టుండు. నాకు కంప్యూటర్ పలగొట్టు అయిపోతుంది, లేకుంటే నాకు తలకాయ పలగొట్టదు. అవే సి డ్రైవ్ లో చాలా స్టెప్ ఉంటది బేద, గూగుల్ తో హర్ష మనం స్క్రిప్ట్ రాయి వాడదామా బెస్ట్ గుబ్బే ఇప్పుడు ఎంత డామేజ్ ఉంది ఇప్పుడు నాకు మొత్తం కానీ అది చచ్చిపోతాం మొత్తం ఫుల్ ఆర్మర్ ఇంత సామాన్ పెట్టుకున్న టూ డైమండ్ కోసం ఎంత అట్లా వేస్తుంటే పైకి రా ఫస్ట్ చేద్దాం two hits is gone, run your skeleton shit, run run your skeleton shit. One hit boy, one hit boy, ayirna ra one hit la chikanda ha sarpen ko sara ayirna ki enduku inga pee pee yada mostana na ulla armor iskonda siddham. కోపం వస్తుంది, అట్లా కాదురా లైక్ టెస్టింగ్ ఇంకా కాలేదు అది మొత్తం ప్రిపరేషన్. గేమ్ స్టాప్ దిస్ బుల్షిట్. ఏం చేయద్దు కానీ నేను మళ్ళీ హ్యాంగ్ అవుతుంది అన్నప్పుడు టూ హార్ట్ అన్నా టూ త్రీ అయింది ఫోర్ ఎవరు మంటలు కాలుతున్నారు త్రీ అండా అన్నడు ఒక తక్కువ ఉండే అన్న త్రీ అండ్ హాఫ్ ఫోర్ హార్ట్ ఉన్నాయి అంతే, అన్నడు ఒక హార్ట్ పోయి ఉంది. Let's go boys.
ఎన్ని బ్లాక్స్ నుంచి కింద పడితే నీకు జీరో డామేజ్ వచ్చింది? జీరో కాదు, నా స్వార్థం కొడితే. ఎవరు స్వార్థం కొడితే? దానికి డామేజ్ అయినా కొట్టినప్పుడు నేనా కానీ అది దానికి స్టాన్స్ ఉందిరా ఎందుకు కాలేదా? మా రోల కోసం సౌండ్ వినిపిస్తుంది రీల్స్ రీల్స్ డామేజ్ అండి, చాలా డామేజ్ అండి. వాట్సప్ అండ్ చాలా హెల్ప్ అయింది. కొంచెం గన్ పాయింట్ ఉంటుంది. గన్ పాయింట్ ఉందండి. హర్షణకి ఎస్బి 737 తెలుసా? ఎస్బి 737 వాడు హార్డ్ కోర్ వర్డ్స్ ఆడతాడు, చాలా గ్రేట్ ఆడతాడు. షాపింగ్ విత్ గోస్ ఆన్ ప్రొటెక్షన్ ఫైవ్ ప్రొడక్షన్ ఫైల్ లేదు కదా అన్న సంజన్న. అయితే ఇంకెంత చేస్తామన్నా, తాకాడు దెబ్బ తాగుతూనే ఉంటుంది. ఏం చేస్తాం ఎప్పుడు ఆపరా చెయ్యాలని వద్దాం మేము. భయం వైకింగ్ వైకింగ్ వెళ్ళి తయారేద్దాం అనుకుంటున్నా చాలా అతి క్రూరంగా. హర్షణకి ఏదైనా వేరే మాస్క్ ఇవ్వకుండా చెప్పాను, ఇవ్వకుండా పంపండి ప్లీజ్. అరే స్వీపింగ్ ఎడ్జ్ అండ్ యూ షట్ అప్. మంచి పెడతావు, మంచి ఇంకా టైమర్ పెడుతున్నా ఇప్పుడు. ఐ యామ్ అవుట్ ఆఫ్ దిస్ వరల్డ్ అంటే అంత టైం తర్వాత మీరు ఇంకా ఏమంటారు రెడీ కాలేదు ఇక్కడ అవ్వట్లే మనం. ఓకేనా? అండ్ ఓకే సో ఎంత 25 మినిట్స్ పెట్టినా అరే 25 మినిట్స్ పెట్టేసినా టాక్ స్టార్ట్ అయిపోయింది. పోస్ట్ పెట్టినా ఏం లేవు. హే హే నీ దగ్గర ఏం లేవు, నాకు నా దగ్గర ఏం వస్తలేదు. అయ్యే అప్పుడు అక్కడ చిన్న చిన్న పెట్టామండి, చిన్న చిన్న పెట్టించేసేయడానికి ప్రొటెక్షన్ వన్ అన్బ్రేకింగ్ అన్బ్రేకింగ్ వన్ పెట్టుకోనిరామ్మో కొత్త కొత్త జూనియర్స్ గా జాయిన్ అవుతున్నట్టు. What have you been thinking of us, huh? Are gonna see you man. We war kill over the nil. Kurtunga person who wins this war will get diamond full diamond inventory. Anle annam ye ye no describe for this. Are no ad kor ban. హర్షన్ ఏం దర్శన్ లేదు. దేశనా జీవం తీసి ఏం శిక్ష పెట్టరు మాకు శిక్ష. Why is there a fucking llama inside of my house? Huh? Yes, it is. White color beautiful llama. Give me a picture please. Something got me. Oh my god! Nagana bro. థ్యాంక్స్ బ్రో. బ్రో నాకు నేను మళ్ళీ సార్ కొడతాను.
ఒకసారి ఎట్లా క్లియర్ చేస్తారో చూడన్నా సీరియస్. అరే దారాలు ఎడుకునే రా అన్న, దారాలు దారాలు స్ట్రింగ్స్ ఆ స్ట్రింగ్స్ I told you long ago. అని నువ్వు డైమండ్ ఆల్మన్ వేసుకొచ్చి డైమండ్ స్పాన్ వేసుకొచ్చిన మన చెప్పాను స్మైట్ వేసుకొని వచ్చినా ఆ స్మైట్ తో నీకు గుర్తే నీకు నాకు బ్యాక్ చేసుకుని ఎంత ఇవ్వండి అంటే అదేనా ఒక డౌట్ వచ్చిందిరా. ఒకవేళ ఐస్ మీద నించుంటే ఫైర్ ఆగిపోతుందా? నేను నేను స్నో మీద నించుతా. స్నో అంటే నువ్వు స్నో బతుకుంటుంది. I'm back with my dumb. Dumb. అన్నా అన్నా నువ్వు ఆపేస్తే ఇంకా చూస్తుడు ఇంకెంత చేసుకోసా నువ్వు డిస్కనెక్ట్ అయిపోయి ఇంకా మేము తయారైనాక నేను వినిస్తాను. ఒక 2-3 డే ఒక 2-3 వీక్స్ ఇస్తే మేము తయారు అవుతాం మంచిగా. ఐ రిక్వెస్ట్. వస్తున్నా బ్రో. నేను కనుక ఒక టీం హర్షన్ ఒక టీం అనిపిస్తుంది. అది కనుక కష్టమే అనిపిస్తుంది. హర్షన్ దగ్గర ఎంత మంచి ఆర్మ తెలుసా? అన్ని నిద్ర షాట్లో ఫైర్ వేసుకోవచ్చు, బోర్ వేసుకోవచ్చు, ప్రొటెక్షన్ ఫోర్ అన్ని వచ్చిన వస్తుంది. నాకు మాత్రం సెక్యూరిటీ అన్ బ్రేకింగ్ మన ప్రొటెక్షన్ చూపిస్తాను. ఎవ్రీథింగ్ దట్ యు ఆర్ యూజింగ్ రైట్ నౌ ఇస్ ప్యూర్లీ సర్వైవల్. ఆల్ ది ఎన్చాంట్మెంట్స్ దట్ యు ఆర్ యూజింగ్ వాట్ యు ఐ నో ఇట్ బ్రో. ఇలా ఎంత హ్యాంగ్ అవుతున్నా, నాకు క్రియేటివ్ ఇచ్చినా తక్కువ. ఎంత హ్యాంగ్ లో ఖుషియాలి నో ఇట్ మొత్తం పవర్ఫుల్ అయిపోయింది ఇప్పుడు. యు వాంట్ టు లుక్ ఎట్ సంథింగ్? కమ్ హియర్ వెంకటారా. ఇంకో టెస్ట్ చేద్దాం దగ్గర దగ్గర జల్దిరా. వాటర్ బకెట్ ఉందా దగ్గర? ఏం చేయాలంటే నేను ఇంత కొడతా, నువ్వు వాటర్ బకెట్ పోసుకోవాలి నీ మీద, సో దట్ ఫైర్ ఆగిపోతుంది. ఓకేనా? ఫైర్ రెస్పెక్ట్ ఉంది దర్శన్ దగ్గర. మళ్ళీ ఇమీడియట్ లా కాదురా, ఇమీడియట్ మళ్ళీ చేస్తే బాగా అన్న. ఒక నిమిషం అన్న, హార్ట్ అరే మీరు అందరు ఎక్కడ వెళ్ళా? చెప్పింది డబ్బా కనిపిస్తుంది.
ఓ నేను క్రియేట్ చేసినాక నేను కొంచెం ఫుడ్ వర్కర్ అని ప్లీజ్ నేను కూడా వస్తా వాటర్ పోయి కానీ తీయకు 64 బ్లాక్ కెన్ ఐ టేక్ దిస్ థింగ్స్ యాప్ అరౌండ్ 10 బ్లాక్స్ మన్యాద పెట్టేసానంటే గ్రైండ్ అన్ని నేనే గ్రైండ్ చేసా వాపస్ అని ఇంకా మస్తు ఉండే బ్రో మేము మొత్తం కథ మీషన్ మొత్తం 9 స్టాక్స్ ఉన్నాయి అరే ఆగ్రా ప్రొటెక్షన్ 4 ఉండే నా కొన్ని బుక్ చేయండి బుక్ చేసుకోవాలి అమ్మ నీ కొడుతు నాకు డ్యామేజ్ తాగుతుంది అవుచ్ అన్న ఏంటన్నా ఇది లెదర్ ఉందా మన దగ్గర లెదర్ ఇల్లు బయట చేస్తుంది అరే నా ఫుడ్ నేను ఇడ నాది ఒక ఫామ్ వేసుకున్నా కదా అరే నా కేసీ ఫామ్ ఏడుందిరా ఇద్దరు మన కేసీ ఫామ్ ఏడుంది అన్న కన్నా మనకు పరి కేసీ ఫామ్ అన్నా అన్నయ్య అన్నయ్య గారు ఫోన్ మాట్లాడు నీకు బ్రో ఇక్కడ లావ పడుతురా లావ బకెట్ పడుతురా ఒకటి పడుతురా ఇప్పుడు పోస్ట్ సంపాదన ఈ మన లెదర్ ఏడుంది నాకు కూడా అదే కావాలి ఏం తీసుకున్నా కొన్ని నేను మళ్ళీ గ్రైండ్ వేసి సెర్చ్ చేస్తా ఎంత గ్రైండ్ వేస్తా అంటే ఓ యా నీట్ పేపర్ బై ద వే పేపర్ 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 షుగర్ కేన్ ది ఎంట్రీ పాయింట్ ఉంది ఎంతాను బ్రో మంచా బోకి పెట్టానన్న బోకి కావాలన్నా ఆపేసి నచ్చు నాడ ఆపేసే గేమ్ అదే కానీ ఇంక లేదు నువ్వు ఆపేసే నీకు బాగా మనిషివా ముఖ్యమైన ఇక్కడ రాబరు లోపల అరే కొట్టు కొట్టు ఎంత తీసుకుంటాం అన్నాను వద్దు బ్రో రన్ బ్రో రన్ బ్రో నేనేం పెట్టుకోలే ఐ స్వేర్ రాజన్న ఇంకా నేను కలిసి కొట్టినట్టున్నాం నాకు సమాధానం లేదు నేనేం గుర్తులేను ట్రేడింగ్ చేసినప్పుడే నేను
యూ షట్ అప్ అండ్ అన్నా ఉంటానా ఎందుకు అన్న ఇంకేం చేస్తున్నా ఆఫ్ అన్నా ఎంత తలపోతా తలపడం నీ మేము బ్యాన్ చేస్తా ఇప్పుడు సర్వర్కి వెళ్ళి వాళ్ళకి బ్యాన్ చేస్తా అన్నయ్య గారు ఎంత అన్నయ్య గారు అగో ప్రియోస్ టైం లేదు అగో యాక్సో నాకు ఎఫిషియన్సీ టూ ఉందగో బాయ్ వ్యాలంటల్ పాటు అరే నీ అయ్యా అని గివ్ మీ మై యాక్స్ ఆనానన్నా లైక్ ఏంటి అని గుట్టముందు చూపిస్తాను అట్లా గుర్తు చూపిస్తున్నావు మిమ్మల్ని కొడతా అని చెప్పి పండుకొని తాంగా నేను డిసెన్షన్ చేస్తారా ఎందుకన్నా ఏమంటున్నావు పికాక్స్ క్విక్ చార్జ్ లే అన్న పెట్టిన ఫైర్ ప్రొటెక్షన్ తీసుకున్నాం మస్తు అది ఇంకా మస్తు అప్గ్రేడ్ చేసుకున్నాం లే బెటర్ వావ్ ఐ ఫౌండ్ ఎ రేర్ థింగ్ ఫైర్ ప్రొటెక్షన్ రానని ఫిజికల్ ఫిజికల్ కానీ ఫైర్ ప్రొటెక్షన్ మంచి అన్నింటి సార్ ప్రొటెక్షన్ నార్మల్ అండి అంత ఇంపాక్ట్ ఉండదు కొంచెం ఉంటుంది అంత ఇదేం బాగాలేదు నా యారో సోలు తీసుకున్నాను 50 ఉండే అబ్బా 50 50 మజాక గద్దార మనిషి నువ్వు పాప మంచి ఒక వాటర్ బాటిల్ బీఫ్ ఫామ్ ఎక్కుందో బీఫ్ ఫామా బీఫ్ ఫామ్ అన్న నువ్వు కూడా అన్న అన్నా ఆపన్న ఏందన్నా ఇది బతకనే అన్న బతకనే సా బతకనే సరే కూడా సరిగ్గా అసలు ఒక ముద్ద దిగనే సరేడు చూస్తుంది ఓకేనా ఓకే నేనేమి చూస్తాను వాట్ ఇస్ దిస్ ఫటాఫట్ ఎక్స్పీ 10,000 ఎక్స్పీ కావాలి అన్న నువ్వు ఆపేసాన్ని ఇంకా గ్రైండ్ చేయడం మస్తు చేస్తూ ఎట్లా ఇచ్చిన నీకు పట్టుకొచ్చలేదు ఏం తెచ్చలేదు అయిపోయింది ఒకసారి ఇస్తా ఒకసారి ఏదన్నా
నేను ఫైర్ ప్రొటెక్షన్ డిఫరెంట్ బ్లాస్ట్ ప్రొటెక్షన్ డిఫరెంట్ ఫైర్ ప్రొటెక్షన్ డిఫరెంట్ అంటే ఏ ప్రొటెక్షన్ ఉండలేదు అన్నిటి ప్రొటెక్షన్ ప్రొటెక్షన్ ఒకటి ఫైర్ ప్రొటెక్షన్ పెట్టుకున్నాం అంటే జస్ట్ ఫర్ ది సేక్ ఆఫ్ దిస్ అందరి రెండు స్కెలిటాన్స్ చేయని చూసిన ఆజిద్దామా ఇంకా దారం లేదు ఎందుకు చెప్పు ఎందుకు చెప్పు ఇంకేం చేస్తున్నా సాల్వ్ చేసినా ఇంత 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 షార్ప్ ఉందో ఇది ఎందుకు ఇంకా నాకు నాకు నాకే రెండు హార్ట్ అయినాయి ఎందుకు ఇంకా ఎక్కువ ఇక థాన్స్ తోటి నాకు సగం ఆడిపోయింది అదే కదా ఇంకా గ్రైండ్ చేస్తాను నా క్యాలిఫోర్నియా వెళ్ళిన తర్వాత కూడా వాళ్ళ జాబ్ నాకు నేను ఇంత ఎక్కువ ఇంత పని చేస్తా నాకు డబల్ సైడ్ ఉంటుంది అంటుంది అదే కదా మనీ నేను ఇంకా రాజన్న కొట్టిందా నన్ను అంతే అసలు టూ వన్ అంతే టూ వన్ తిందావా నీ దాని మస్తు ఆడను వన్ వి వన్ కలుస్తాను టూ వన్ ఇంత చేసిన తర్వాత అడిగిందంటే హర్షన్ ఇప్పుడు నీకు ఒక కొడతా నీకు ఎంత డ్యామేజ్ తాకుతుంది చెప్పు ఓకే లేదు జస్ట్ ఒకసారి కొడతా అంటే ఓన్లీ వన్ షాట్ చూస్తేనే అంటావు అది తాకింది త్రీ నైట్ బొక్కలో ఐరన్ ఐ ఆమ్ సారీ ఏ పేమెంట్ చేస్తానండి నా బ్రో అయిపోయినా బ్రో నేను అయిపోయినా కదా నేను వెళ్ళిపోతున్నా ప్రపంచం నుంచి వేటాడుకుంటూ వస్తాను నేను ఫ్లైట్ టికెట్ డెబిట్ చేసా నాకు అయిపోయి ఇంకా నన్ను కూడా కొట్టగానే అన్న నాకు దీనికి సంబంధం ఉంది నా వచ్చిన మన్నాడు నాన్న హఠాత్తు పరిణామం బ్రో నాకు ఇంకా బ్యాకప్ ఇవ్వాలి నువ్వు లేకపోతే ఎట్లా ఇప్పుడు పీవీపీ కానీ కదా ఉందో స్టార్ట్ హర్షన్న నాకు ఇక స్టార్ట్ అయ్యగానే పీవీపీ అంది అన్నీ అన్నీ స్టార్ట్ అవుతుంది వస్తా ఎందుకు వస్తా పెట్టలేమన్నా దానికి యూ టేక్ సమ్ సెన్స్ అండ్ టాక్ ఆల్ సెన్సెస్ థింగ్స్ వేస్ట్ అది పెట్టి సేమ్ డ్యామేజ్ ఇస్తుంది వేస్ట్ పవర్ ఫైవ్ బోర్లో పెట్టాలి వాటర్ చిన్న యువర్ జూనియర్స్ ఎవ్రీథింగ్ దిస్ యువర్ బిగ్ సీనియర్ బట్ యు ఆల్సో ఎవ్రీథింగ్ ఇంగాను ఫైర్ వస్తారైనా సినిమా అనుకో రాదు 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 రేణులో రాదు అన్న జిన్న కొడుకుని జిన్న అన్న మా అన్న వచ్చి హెల్మెట్ నాకు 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 ఇంపీడింగ్ ఫైల్ ట్రైడెంట్ లో పెట్టబు అది ట్రైడెంట్ అన్న ట్రైడెంట్ లోపల పోతుంది కడుపు లోపల పోతుంది ట్రైడెంట్ నార్మల్ ట్రైడెంట్ అంత డ్యామేజ్ చేయాలి ఇంపీడింగ్ పెట్టే గట్టిగా ఇస్తుంది
కానీ కానీ నన్ను ఇంకా చాలు ఏమైపోయింది అని ఇప్పుడు మళ్ళా ఫైర్ ప్రొటెక్షన్ అవన్నీ వేసుకుంటాం ఆయన మళ్ళీ షార్టింగ్ స్టార్ట్ చేస్తాడు మనిషి ఇంకేమైనా అదే కదా ఇప్పుడు ఇంత మంచి మంచి బుక్స్ కానీ మీరు విలేజర్స్కి ఎందుకు కొడుతున్నారు ఇంత మహంగా కొడేసింది సమయం మల్టీ షాట్లు అమ్ముతుందా రూటింగ్ త్రీ బ్రో అంత నేను గ్రైండ్ చేసినప్పుడు మొత్తం ఐ సల్యూట్ బ్రో అన్నీ మెహందా చేయడం తర్వాత అక్షరం ముఖం మీద అండా కొడతాను వద్దన్నా ఏందన్నా నేను మొత్తం దాని ఇప్పుడు బచ్చు క్యా ఇప్పుడు బచ్చు shit, I am sorry. I am sorry. I am sorry. Bro, no. Take a look at that, bro. I'm going to get out of here. I'm going to get out of here. Stop hurting my teammate. బెస్ట్ దొరుకుతున్నాయి బ్రో మనకి ఎంత భయం అ బిగ్ సేవర్ ఆఫ్ మై సెల్ఫ్ ఆశా థ్యాంక్ యూ ఫర్ మై గాడ్ బ్రో ప్లీజ్ ఐరన్ లేదు రెడిస్టోన్ లేదు కింద ఉన్న చెక్కు నేను మాకు చెప్తాను చూడగలుగుతున్నావు కొట్టచ్చా ఇప్పుడు రాబ్రో నాకు సన్న దగ్గర అన్న నువ్వు ఇంకా ఆపా ఇంకా చేయకుండా అవును ఎంత చేస్తావు చూడు బచ్చి ఒక్కయా ఇంత వేస్తా 2v1 అయితే మినిమం ఉండాలి బ్రో లేకుంటే రిజల్ట్ లేకుండా పోతాం మరి ఇప్పుడు ఇక్కడ రానే చూడు ఇక్కడ రాస్తాను ఇక్కడ నా దగ్గర ఒక సెకండ్ నా చెయ్యి హర్షానికి ఇవ్వడు యారోతో చూడ్డా ఎంత రాక నాకు నేను ఇంకో 3x కావాలి నాకు నేను ఇయ్యాలా నీకు నా బతులా I said, please hurt my teammate instead of me. ఏందన్న ఇది ఇన్న వట్టు ఎందుకు ఇక ప్రేవిటీ చేస్తున్నా డిక్లరీ చేస్తున్నా మా ఫైర్ ప్రొటెక్షన్ కూడా అన్నీ అన్నీ పెట్టుకుంది మన నేను కొంచెం పెద్ద ఫుడ్ గ్యాదర్ చేసి చూస్తా దండి ఇంకా ఏం చేస్తాను నీకు నేను చెప్పు అరే ఫుడ్ లేకుండా పోయింది ఎమరల్డ్స్ మనకి చాలా అవసరం బ్రో ఎమరల్డ్స్ ఒక్కడు కూడా ఖర్చు అయినా నార్మల్ కానీ ఐరన్ ఫామ్ ఇదొకటి ఉంటుంది బ్రో అడిచినాడు బ్రో ఎంత అయితే కొట్టాల్సిందే ఎంత అడిచిన కొంచెం నేను ఉంటే చేతులు కొడతాను ఇప్పుడు ఇప్పుడు ఎంత నెక్స్ట్
Dangerous. Moonwalk bro. Dangerous. Dangerous. ఏం చేసుకో నువ్వు మొత్తం అంత స్ట్రాంగ్ చేసుకుంటే ఇంకా మొత్తం చేసుకోండి అంటు నువ్వు చేసే చాదరకు మేము ఇంకా చేసుకుంటాం కూడా ఎంత చేసుకున్నావు 2v1 అది జరగాల్సిందే ఇంక ఎట్లా ఓడిపిస్తా అంటే అంతే 2v1 ఏం లేవు 1v1 టోర్నమెంట్ అంతే అది నీకు రాసే ఆగిపోడో పెట్టుకొని టూటీ బచ్చి ఓకే कोई डायलॉग मुझे तुमको मारना चाहिए क्योंकि बची हो क्या ना कोई एरोस कोड का वाल दैट आई कैन किल यू फ्रॉम लॉन्ग मैं मेंडिंग को एक्सपी वाला ने एडिशन है क्या ऑब्वियसली इट टेक्स एक्सपी टाइम अरे ये मेंडिंग मटेरियल करा रहा నానుకోలే దిగో ఏంటి ఏం చేస్తా ఇంటికి అంతా తీసుకొని లిటరల్ యామింగ్ మన్నారో నాకు పెట్టి మీరు ఎఫిషియన్సీ 5 ది ఎక్కడ చూసి మన్నారు డైమండ్ పికెట్స్ బ్రేక్ నానే బ్రో నాది యో పై ఉంది అన్న వస్తుంది పెరేసా బ్రో మనం మన సావుకి మన మన సావుకి అన్న ఇప్పుడు నువ్వు వెళ్ళి ఎక్స్పీ ఫామ్ లో చూస్తాను అప్పుడైతుంది అవునా క్లారిటీ అర్చన ప్రిపేర్ అయిపోయిన ఇంకా నుంచి వస్తా నేర్చిపోయితే ఫుల్ ఉంది కదా అర్చన్న మా ఇంత లాగ్ అవుతుంది బ్రో చెయ్యి ఎఫ్పిఎస్ 72 ఎఫ్పిఎస్ ఎంత లాగ్ అవుతుంది సర్వర్ అదే కదా ఎంత సర్వర్ సర్వర్ ఇంత లాగ్ ఎందుకు అవుతుంది వామ్మో రోలర్ కోస్టర్ రైడ్ ఇంత మెల్లగా జరుగుతాను ఎప్పుడు అనుకున్నా నా బతుకుల तेरे वजह से उदास है मेरे वजह से खुश है यार ना कभी कभी उतारे तेरे मेरे तभी जिंदगी में वाय माइनक्राफ्ट की बुद्धले को ना అర్షన్న మనకు సోల్ సైడ్ ఇంకో మ్యాగ్మా క్యూబ్ బట్ తెచ్చేసుకో ఈజీగా పైనకెళ్ళు చిదిగా కిందకి రావచ్చు బా ఎందుకు చెప్పలేదు హరాంగా కెల్ప్ కూడా ఫుల్ కావాలి కెల్ప్ అయితే పక్కన లేదు తెరే వజే సబు దాసే మేరే వజే సబు కూసే
my life, it's now or never. But I am gonna. Harshana, my villagers ki kotina tu naar kollo. No, ni chest, no, ni chest plate mein desko. No, ni ni mota marmar dekho na mending ko. Okay. But I'm gonna mob storm or something. I'm gonna get him here. But I'm trading car question. This is why we should not enter two wars. It is very bad for economy. This is an economic train. Hello, sorry for the inconvenience. Yeah. Bro, suggest me. Let's keep playing. Count on it. That takes the goal. Because I want to rule this world. अच्छा देखिए सेट सेट लो पर कुछ है उठे देश साल साल सेट लो पर कौन सेट है जिन्हों अंदर में सेट लो पर कुछ है माना कि अंदर में कहाँ ना अंदर में कुछ नहीं है हम पहले कुछ ना इन्वेंटरी ना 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 लेक्चर आ रहा है एकदम उन से पहले तो ना ना माने सेट है हाँ पहले तो थका मैं हाँ ना ना तो यार पूरा कितने पूरा था ना हेल्थ का ना ना तो मन्ने हेल्थ का नहीं नू आन तक बोले ना मन्नी नू उसका ये स्पन नहीं थे अच्छी उम्र है जैसे नेत्र नेत्र ऐसे टच कौन बैठ कूटा लगा हो हाँ टच कौन अंदर में टच कौन बैठ आई तो यू लॉन्ग तो ब्रो नूडल का ना ब्रो उस ना ब्रो Six on the three to four on the scrap. ఫస్ట్ గోల్డ్ నెదర్ స్క్రాప్ తో గోల్డ్ పెడతాం కదా ఆ తర్వాత ఆయన ఫస్ట్ ఎన్షియంట్ అబ్రిషన్ గోల్డ్ పెడతారు నే బ్రో నెదర్ స్క్రాప్ తో పెడతారు గోల్డ్ అదే స్క్రాప్ చేసిన తర్వాత గోల్డ్ అవుతుంది స్క్రాప్ అయిన తర్వాత ఫోర్ గోల్డ్ తీసుకోవాలి ఫోర్ గోల్డ్ ఇంకా ఫోర్ ఎన్షియంట్ అబ్రిష్ తీసుకుంటే తయారవుతుంది ఎన్షియంట్ లో పెట్టాలి ఎన్షియంట్ బాగా స్క్రాప్ దాని తర్వాత ఇంగట్ వస్తుంది ఇంగట్ అన్న షార్జ్ చేద్దాం ఏడు ఆ మనిషి ఆయన బతుకులు ఎప్పుడు ఏం చేస్తున్నావు నువ్వు ఏమేమి ఇన్స్టాల్మెంట్ వస్తుంది వాలంటరీ ఎగ్జామ్ అంటే అంటే అన్న ఇప్పుడు నువ్వు ఎక్కడ వింటున్నావా ఇంటర్నా కనిపిస్తుంది అప్పటి నుంచి ఎక్స్ట్రీ ఫామ్ ఏదో కనిపిస్తుంది కనిపిస్తుంది బ్రో ఇక్కడ తెలుసుకుంటా అర్చిపోయింది ఇక్కడ వద్దా అవును అన్న ఒకటి పోయింది ఆడ పిక్చర్స్ లో ఎప్పుడైనా పోలేకపోతే మా ఇంకోటి ఇరవటప్పుడు మళ్ళీ పెట్టి వచ్చిన హర్షన్నానే ఆడాలా ఒక మీ అన్న ఒక పీవీపీ బ్యాటిల్ చేసిన కాదు ఓకే మీ అన్న ఒక పీవీపీ బ్యాటిల్ చేసిన తర్వాత ఆడమనుంటుంది హర్షన్న నువ్వు అప్పటి నుంచి ఎక్కువ ఆడే నువ్వు ఆడను వితౌట్ ఎనీ హ్యాంగ్ ఇప్పుడు నాది వితౌట్ హ్యాంగ్ నడుస్తుంది మెల్లగా వస్తుంది అంటే ఐ హేట్ దిస్ గేమ్ యో సర్ ఎస్ సర్ లెట్స్ గో లెట్స్
అన్న ఫస్ట్ వాకర్ ఎందుకు ఎత్తున్నావు అన్న ఐస్ ఐస్ అయిపోయింది నాకు తెలుసు పీవీపీ చేయని చేసేటప్పుడు వాటర్ అది కానీ మనీ టూ మంత్స్ అన్న ఇది మనీ మనీ టూ మంత్స్ కొడతా అప్పుడు మీరు వాటర్ వాడతారు ఆ వాటర్ మీద ఇట్లా దగ్గర తెచ్చుంటే అది అయిపోతుంది నాకు ఇలా కొంచెం కాబుల్ స్టోన్ ఇవ్వండి నాకు రేడ్ ఫుల్ ఎక్స్పీరియన్స్ ఉంది నేను చూస్తాను దీనికి టెరిటో చాలే 10,000 people out of here for for causes man let's go 10,000 people out of here వర్షం పడదు అప్పుడు పోస్టర్ ఆ పోస్ట్ అన్న లైక్ వాళ్ళు రేట్స్ అన్న తక్కువ చేసేస్తారు ఇంటికి పోతే తక్కువ చేస్తారా రేట్స్ అన్న తక్కువ చేసేస్తారు అయితే మంచిది మనకు అవసరం ఇప్పుడు నాకు అవసరం ఏం చేస్తాం నువ్వు గేమ్ లీవ్ చా అర్షన్ గేమ్ లీవ్ చేయి ఎందుకు నేను చెప్పినప్పుడు మీరు జాయిన్ కాదు అర్షన్ గేమ్ లీవ్ చేయి బ్రో నువ్వు లీవ్ ఏ బ్రో ఇప్పుడు నా మళ్ళీ హెచ్ అయిందాక మళ్ళీ మెండింగ్ పెట్టి మళ్ళీ రావాల్సి వస్తుంది బెటర్ బీడా ఫుడ్ కావాలి వదనరా అయిపోయింది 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 అయ్యరా రేడేరా అసలు నేను 100 లో ఉన్నా నాకు కాబుల్ స్టోన్ ఇవ్వండి హర్షన్ ఇదే కాబుల్ స్టోన్ ఉందా లేదు ఎంత ఉంది లేదురా ఓ బాస్కు వచ్చిరా రే వస్తారని అన్ని వద్దన్న వస్తారని వద్దు ఏం కానీ ఏం కానీ ఇంకా ఇప్పుడు ఇవి ఒకరు ఇవి ఒకరు ఆడు టొట్టమ ఫండింగ్ దొరుకుతాం అని ఏడున్నారు
డామేజ్ అయితేనే ఉంది దానికి అట్లా ఉంటారు మనతో అందరు వేసుకుంటారు ఎక్కడ నాగంటే మీకు జిందగీ అయిపోయింది కబుల్ స్టోన్ ఫామ్ కూడా అన్ని చెప్ప పెట్టకుండా చేస్తాడు అన్న వద్దన్న మనీ ఎక్కువైతాను వాడిని వెన్నికెట్ కొడుతాను ఏం దాకలే నువ్వు అది కొడతాయి చాలా పవర్ఫుల్ ఉంది నాకు చేస్తావు ముట్టుకోగానే హ్యాంగ్ అయిపోవడం ఇంత టిపికల్ ఉంటుంది సో బై బాయ్ బ్రో నేను చూడటం అభిమాన్ బ్రో నీ ఇంటర్మెంట్ ఆలోచా ఇంకోసారి ఎప్పుడండి ఏనయ్యా పాత్రరాదా బ్రో మనం ముట్టుకోద్దు బ్రో టెన్షన్ మనం చూసుకుంటాం అరే నాకు ఇక్కడ ఫుడ్ పెట్టుకోవాలి చెప్తుంటే నాకు ఎట్లా అనిపిస్తుంది అంటే బాగా అమ్మాయి అమ్మా అమ్మ యాది వస్తుంది బ్రో ఏం పాయింట్ అయిపోయినా అదిరిపోయింది కన్నీళ్ళు వస్తాయి నాకు కన్నీళ్ళు చెస్ట్ అయితే చెస్ట్ లో పెట్టడానికి దీని అమ్మ సరే బ్రో రనియా ఇంకోదమ్మా సరే టోర్నమెంట్ అంటే అంటే చెప్పలేదండి సో దే విల్ బి ఫస్ట్ టూ పిల్లర్ తెలిసినోడు ఇక్కడ ఒక ఆర్మర్ ఫస్ట్ ఐరన్ ఆర్మర్
ఫైర్ ప్రొటెక్షన్ 4 ఉన్న చెస్ట్ పెట్టుకోవాలి ఇంకా తీసుకో. Are you ready, boys? This is unfair. I don't think so. Unfair fights are at hand. Nathan may went ready. Surprise, Tarna. Surprise, open. I will maintain silence. Yes, fight 5. Fight 5 with them in the water. Maa, manchul me the girl. Let's go, boys. Da. So, yeah. ఆ కొండ మీద ఆ బోర్డర్ దాటిపోద్దు, ఆ బ్లాక్స్ పెడతావు దాన్ని, మళ్ళీ ఒక గర్ల్ దగ్గర కొట్టరు కొడు మైండ్ ఇట్ కబుల్స్ కబుల్స్ బ్రో. నేను కను ఒక టీమ్ ఓకే అట్లా ఏముండదు. హా ఇప్పుడు వన్ వన్ బ్రో నెక్స్ట్ పివిపి అయితే నేను మోస్ట్ అర్చనకి డ్యామేజ్ చేస్తాను, నీకు తక్కువ డ్యామేజ్ చేస్తాను. ఎందుకంటే నీకు మనం ఇద్దరం మ్యూజిక్గా చచ్చిపోవచ్చు. మంచుకున్నాం మనం, మనం మంచుకున్నాం ఓకేనా. అది బ్రేక్ ఏంటి బ్రో? Let's see, yeah. Dream. Hey, can I worry if I name it now? We have family and friendly. You want to? Hey? What if I name it now? Family and friendly. You want to want to? Manna, ye nu utno manju matal manju kala. పోండి పోండి పోండి. ఎంతమందికి ఇస్తావు బ్రో? చిన్న వ్యాపారం పెట్టుకున్నావా? లెట్స్ గో బాబా. బాబా దొరి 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 కొడుతున్నావు. అప్పుడు ప్రజెంట్ నా స్కూల్ స్కిప్ చేసిన ప్లేయర్. లెట్స్ గో. ఈ బోర్డర్ రాకపోతే డిస్క్వాలిఫై వాడు. Participation is important more than if you win or lose. Yep. Wins or losers secondary, participation is primary. Wow. అది ఏంటి మన ఉంటుందా చెప్తా? థార్ ర్యాగ్నారోక్ ఉంటుంది. థార్ ర్యాగ్నారోక్ ఇంకా హల్క్ ది. ముగ్గురు కార్నర్ లో నిల్చుండి. దిస్ ఎపిక్ కార్నర్. ఇష్టం వచ్చింది చేయొచ్చు చెప్తున్నా. వాళ్ళ ఇష్టం వచ్చింది చేయొచ్చు. పీవీపీ అంటే వాళ్ళ అంతే. బ్రో నూడరా బ్రో. ఫస్ట్ వన్ వన్ మీరు ఇద్దరు చేయరా. ఓకే, దట్స్ అ బిట్ ఈజీ. అవుతురు ఒక్కొక్క మెట్టు పెడతా. 4 మెట్లు. ఒక మెట్టు ఈడు, ఒక మెట్టు ఎర్రది ఆడ పెట్టద్దు అట్లా. బ్రో ఇలా మెట్టు. అరే బ్రో నీ దగ్గర ఎంత కదా మనం వద్దా? ఏముందల్లా సీక్రెట్? నా కొట్టగానే కొట్టగానే ఒక ఫైట్ స్టార్ట్ అవుతుంది కదా. నాకు ఫుల్ లాగ్ అవుతుంది. అకీష్ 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 భయంలో అమ్మతో పడితే హాఫ్ ఆర్ట్ కొట్టాలా? ఎందుకు కొడతా?
ఏపీని ఆగ్రా ఎన్నో ఎన్నో I'm feel I'm first time feeling happy that I died. Okay, bro. Listen, bro. Hey! Off! Are you ready? Hey, na konjam saman ga attu vartan attu vartandi ippune dach ira akka emerald symbol ostundi ippune dach pota elipothada avunu elipothu avuna adu unta advantage endra ana adu unta adu unta neeku cheaper rates lo dorukutai samanalni konukona sadara are le anna charge anna podi ashan rajana kodam start cheyasunna okay bro na vache 3 to 1 count anni బా హద్దో వే కౌంటర్ లేదు కౌంటర్ లేదు నో జల్దరా నేను నా పెడత వాడేద పోర్షన్ తాగండు నేను ఆడ పోర్షన్ వాటర్ బ్రీతింగ్ ఇది గంట ఫర్ కూడా దీంతో నేను మీకు ఉరికి చురికి చూడతా అడా నీ మగన ఫస్ట్ పాంగ అనుమతి పెట్టుకోవాలన్న త్రీ నేను ఫింటెన్షన్ లైట్ అయిపోయాగానే స్టార్ట్ చేసి 3 2 1 యార్ యారా బాకరా రాజనా ఆల్ ది బెస్ట్ ద స్పామ్ ఇద్దరు స్పామర్స్ పిక్ స్పామర్స్ అర్షన్ ని తింటుంటే కొట్టాలి బ్రో అది వా మల్టీ షాట్ How are you not dying, fam? Bro, no, yar man is kono idanga ne appo. Ah, shit, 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 gun, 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 gun. Arey, why did you not disqualify? Arey. Gun. Ento dosta ne scene do matu. Bro, na HP ento ne yepra. Arey na HP ento ne yepra. Huh? Arey na HP ento ne yepra. Chusala arey kado. Le. Na saman ne you. Atte padu ne. Bro, ne saman thede padu ne. Na HP ento ne yepra. ఎంతుంది నా స్ట్రీమ్ లో రాసిన హెచ్పి ఎంత ఉందో ఫుల్ రా ఫుల్ అని మదాగేసు నేను ఆడితేనే మూతున్నా బాయ్ బాయ్ రా బ్రో అర్షన్ పోషన్ తాగొచ్చిండు లేకుంటే ఏదో తాగలే వాడే తాగొచ్చిండు ఇంకా ఇది ఏదో వార్స్ ఉంది ఫైర్స్ ఉంది ఏదేదో ఉంది పోర్షన్ మంచి అంత వచ్చింది నాకు ఇద్దరితో కలిసినా ఇంకో మ్యాచ్ కలిస్తే నేను కలిసిపోతా అది ఓటుతో కలిసా అంటే ఇద్దరు ఓడిపోయారు కదా ఇద్దరు ఫైట్ చేయాలి ఇప్పుడు ఆర్యా దీని తర్వాత ఆడు మళ్ళీ అదే ఆగరా గుడ్ డే కదా నీకు నాకు ఎవరో ఒక స్వాడ్ నా స్వాడ్ ఎవరి దగ్గర ఉంది ఎదురా పికాక్స్ తీసుకో రాది పికాక్స్ ఇది కూడా అరే నాది పోర్షన్ అయిపోతుంది రా పోర్షన్ ఉన్నప్పుడు ఫైట్ చేయాలి అందుకే నా అంతసేపు సర్వైవ్ చేస్తున్నావు నేను ఒక్క పోషన్ నేనేం తాగలేదు నేను చంపుతో వచ్చింది అది నేను అసలు పోషన్ వాడే నాకు పోషన్ ఎట్లా వాడా కూడా తెలియదు చంపుతో నాకు వచ్చింది నేను నార్మల్ ఆర్మర్ నార్మల్ వాట్ డస్ ఇట్ మీన్ అలా ఫైర్ ఒకటి వచ్చింది ఫైర్ సింబల్ వచ్చింది పోషన్ తాగితే పైన ఫైర్ రెసిస్టెన్స్ అంటే ఇప్పుడు నీకు ఫైర్ ఫైర్ పెట్టినా నీకు మన తాగదు
అందుకే వీనికి ఏం కాలేదా? అదనుకుంటున్నా అంత కొడుతున్నా వీరికి హెచ్పి ఎట్లా ఉందో హెచ్పి వచ్చింది ఇప్పుడు ఏం కాదు. అన్ని కాదు మీరు మీ దగ్గర ఆడాలి ఇప్పుడు ఆ గురే నార్మల్ ఆర్మ్ వేసుకుంటా బ్రో. నాకు కష్టమైతే ఆడడం చాలా. అరే నాకు కూర్చి చూసి తిరిగిపోయినాయి అవి నేను చూసి చేసుకున్నా. అరే బ్రో నేను ఇక్కడ 2 డేస్ నుంచి ఎక్కడ ఆడుతున్నాను అమ్మాయి గేమ్ ఒకటి వస్తుంది. అని అన్నకి ఎట్లా బ్రో వన్ పగొట్టినా ఉంటే వన్ ఒక నేను ఒక రోజు నేను సర్వర్ ఆన్ పెట్టు బ్రో. బ్రో అరే నీకు అది పట్టుకొస్తున్నా. థ్యాంక్ యూ అర్చన, థ్యాంక్ యూ సో మచ్. ఇరిగిపోయి ఉంటాయి లాస్ట్ బిట్లు ఉన్నాయి అన్ని తక్కువ చేసేసి వీళ్ళు. అవును అరే ఎందుకు పడుకుంటున్నా వీడు మన దగ్గర షుగర్ కేన్ ఉందా ఇక్కడ? ఓ సారీ ఒక్క నిమిషం నేను పోషన్ థ్యాంక్ యూ, థ్యాంక్ యూ సో మచ్. నా కోసం ఖర్చు పెట్టినందుకు థ్యాంక్ యూ చాలా. జీరో ఇంకో protection code. Okay, no problem. Next 27 unde 5 days anukura ra ayyandi option re adu re ha adu anpa sade na adu ipude epra raja suno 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 sai ma antunde emo chestanu nenu ante ekku sagunna sarthunna anna nenu mana vanna sarthunna నాకు I died. Okay, nice. Entira. All the technical difficulties.
Thank you for the appreciation. Arshana, this is my enchanted armor. Arshana. Only? I'm bed caller. Yes. What potion do you have? Thank you. I not turn up. My name is Nagan. What is it? I'm not going to be able to do it. Arrows slow bro, arrows also slow go. Okay, arrow is not there. Not even one arrow. Not even one arrow. Three, two, one, start the war. Three, two, one, start the war. What is it? One, two, three, go. I'm going to pick up. Beautiful play by Raja. It's a nice defending by himself. Fire on it. Rajan poured water for himself, but Harshana came into it. Let's see what happens. Beautiful aggressive gameplay. Rajan using his mind. Oh, Rajan has been damaged very badly. Harshana is also damaging. Playing beautifully in the arena grounds. Both of them spamming on it. Rajan. Nine. I'm cheating right there. I'm not cheating. Oh fuck, what is this? Ashwin is throwing enderpearls. Waste of enderpearls. Radha is building up. Using some big mind. Radha wants to call Johnson. Give me my diamonds. You also die. Where are you going, little shit? Come here, you. Diamond chest, let's go. Anyways, I have decided not to use the diamonds for the greater sake of our economy. But still, now I am your war hero. Now you can look at my things. Come here. I'll give you. Take a look at my things now. Come here. I'm not going to be able to get a thorn. I still possess the rise to diamonds, by the way, just saying.
అలా ఎన్ని డైమండ్స్ ఉన్నావు? తీసుకోవచ్చు అన్ని సామాన్. అట్లెట్లా చావనే మేము ఏమి వేస్తున్నాం అన్నాం. నా సామాన్ ఎవరి దగ్గర ఉంది ఇంత కొనం? అరే నాది ఏదిరా, నాది రావాలి. ఇది ఎవరిది? హెల్మెట్ రావాలి రే, నా హెల్మెట్ ఎదురా. హెల్మెట్ అది చెప్పిస్తాను. Not even wear my fucking armor. My sword is enough for you. And the powerful Jaisa Dari. Okay, man. You think that you can hit me while I'm busy not even wearing my armor? That's how rage you are. Naakunna mathani nidar nuna chandadu. Bro, let's go bro. Left and right, let's go bro. What do you bro? My food is first of all. Harsha, you have to show your mutton meat. You have to show your pants. I have to show your pants. Hey, here you go. You have to show your pants. Here you go, Harsha. బ్రో నాకు నా ప్యాంట్స్ ఇవ్వు. నా షూస్ ఎవరు తీసుకురా, షూస్ పంచ కామరి బ్రో. బ్రో నా కామరి ఎందుకు కొడుతున్నావు బ్రో? నేను నా దగ్గర అయ్యో ఎంత సామాన్ ఉండదు. ఒక 5 మినిట్స్ రా, మూడా వస్తుంది. అదే తమ్ముడికి రా, తమ్ముడికి తమ్ముడికి మార్చు ఒక నిమిషం. అదన రదన ఆపే ఆపే. ఐ సరెండర్ ఐ సరెండర్ ఐ సరెండర్ ఐ సరెండర్ ఐ సరెండర్ ఐ సరెండర్ అనే సన్ నేను తీసుకో ఇపే. నేను అర్చన ఏంది నా కొడుతా ఎత్తున్నా బ్రో. మనం ఇతర వెళ్దాం ఇప్పుడే ఎత్తున్నా. ఇట్లా వేస్తా అంటే తట్టుకోలేరు, వరల్డ్ మొత్తం కళ అయిపోతుంది. అట్లా ఆడతా ఆడు, దాట్స్ వాట్ ఐ వాంట్. ఎప్పుడు వరల్డ్ మొత్తం అయిపోతుంది మళ్ళీ. అయ్యో అన్ని ఇట్లా అయినా ఎట్లా అయిందా నాదు ఏ మనము సివియర్ కాన్సిక్వెన్సెస్. వీ వాంట్ ది కాన్సిక్వెన్సెస్ బ్రో. పక్కన నంబరే చెప్పు సరే బ్రో. నడును వెనకాల చేసుకో, నా ముందే ఉండు. నేను నేను అక్కడ నుంచి నేను వెనకాల వస్తాను, నేను పక్కన నుంచి కొడతా వస్తున్నా. ఇప్పుడే చెప్తున్నా, మంచిగా ఉండదు. Leave it, bro. Just leave it. Anna, you are going to go to the house. I am going to go to the house. Both of wow. That's the prono. You are going to go to the house? 2xp. You are going to go to the house. I am going to go to the house. You are going to go to the house. For hitting me, you will get punishment. నిన్న మమ్మీ చెప్పింది నానికి ఇస్తున్నాను. ఓకే, నా షూస్ ఆర్డర్ తీసుకుర్రు. ఐ హావ్ డిసైడెడ్ టు యూస్ డైమండ్స్ టు టేక్ ఎ షూ. నా ప్యాంట్స్ ఉన్నాయి అన్న. అన్న ఓన తీసుకున్నాను, తీసుకోనే నిన్న. అచ్చా నా దగ్గర ఉండలేదు అగో. నీ ప్యాంట్స్ ఉన్నాయి. అన్బ్రేకింగ్ ప్రొటెక్షన్ లో నోన్ ది ప్యాంట్స్. నా ఫైర్ ప్రొటెక్షన్ 4 అండ్ థాన్స్ 3 నాది. హలో ఇన్వెంటరీ ఈ బ్రో
ఒకవేళ ప్రాంతం ఉందో మా నెగ్జీ నీకు పోయింటే నువ్వు తీసుకోపోతుంది కదా అంటే నాకు ఇప్పుడు నువ్వు ఎన్నగానే ప్రాన్సర్ దొరికింది కదా అట్లా అని చెప్పి తీసుకున్నావు కానీ నీకు పోయింటే నువ్వు చేయకపోతున్నావు కదా అట్లా అని నార్మల్ తీసుకుంటుంది ప్రాన్స్ తీసుకుంటుంది మొత్తం రెండు రోజులు గ్రైండ్ చేస్తాను వాళ్ళకి ఆల్మోస్ట్ రాత్రి వన్ దాకా నా ఏం చక్కగా ఉండే నా ఏం తోటి నేను పైకి కొట్టినా డామేజ్ చాలైంది నువ్వు ఫైర్ ప్రొటెక్షన్ అన్నిటికి ఫైర్ ప్రొటెక్షన్ పూర్ పెట్టిన హెడ్ టు టూ అండ్ చెస్ట్ ప్లేట్కి ప్యాంట్స్కి అండ్ ఫుట్ వేర్కి థాన్స్ ఉండే అది ఏం చేయలేకపోయినాయి లావా వేసినావు కదా లావాలని కొట్టినా నీకు డామేజ్ చాలా ఎక్కువ ఫుల్ స్వింగ్ వచ్చింది సెకండ్ స్వింగ్ వచ్చింది నువ్వు పైకి ఎక్కినావు నేను ఈ హెల్త్ బార్ ని అట్లా చూసుకొని నిద్ర పంపిస్తావు అన్న నిద్రపోయినప్పుడు నేను వెంట చూసుకున్నాను కదా ఆడ మళ్ళీ ఓవర్ పడుతున్నాను నిజంగా ఉంటాను ఇద్దరు ఉన్నాను ఇక్కడ నేనేం చేస్తాను నేను ఇంటికి కదా హలో హలో బ్రో అది రైల్వే స్టేషన్ సీల్ చేసారు అంతా అయిపోయింది ఇంకా ఈరోజు ఆ వెలేరియన్ స్టీల్ ఎంత మంచిగా వచ్చింది సార్ వెలేరియన్ స్టీల్ కనిపించింది దిస్ ఇస్ నోన్ యాజ్ ది ఫ్రమ్ టుడే ఐ విల్ డిక్లేర్ దిస్ యాజ్ ది స్క్వాడ్ ఆఫ్ ది సెవెన్ కింగ్డమ్ అదే ఏంట్రా వీడు హోటల్ టెలిపోర్ట్ అవధిస్తలే వాడు అక్కడికి వచ్చిందే మధుడు బయటకు వచ్చి నోడు వల్ల ఒక గుండె అయిపోయింది దెబ్బలు తింటాడు వాడు వాడ్ ఆఫ్ ది సెవెన్ కింగ్డమ్స్ ఇది వీడు నా తాగినట్టుంది అన్న ఐ వాంట్ టు సీ నార్మల్ ఒక నార్మల్ ఆర్మర్ అక్కడే ఉంటా అక్కడే ఉండు అక్కడే ఉండు స్వాడ్ పట్టుకున్నాను కుట్రా ఇక్కడికి వచ్చి ఫాల్ డామేజ్ తో కొట్టు ఇట్లా లైక్ దుంకి కొట్టు నేను అది మొత్తం చూడను ఇంకొక షాట్ కొట్టి అర్ధగంట ఆగాలి అది నేను షాట్ ఎక్కువ పెట్టింటే ఈక్వల్ ఉంటుంది నాది హాఫ్ ఎక్స్పీరియన్స్ సార్ నేను పోనీ ఎక్స్పీరియన్స్ నెక్స్ట్ క్రిటికల్ షాట్ ఉంటాను హలో అగైన్ క్రిటికల్ షాట్ టూ హెచ్పీ పోతుంది అన్న టూ హెచ్పీ నా షాట్ కొడతావు ఎలా ఊర్లో కొట్టినాను
చేస్తాం. అరే సారీ అర్చన, అర్చన బై మిస్టేక్, అర్చన బై మిస్టేక్. ఒక దెబ్బ కొడతా ఇంకేం కొట్టకరా, ఒక దెబ్బ కొడతా అంటే ఇంకా ఒక దెబ్బ అన్న, లేదంటే మొత్తం అంటి చేస్తా. రా బయటికి రా, నో వాటర్ నో నథింగ్ ఇక్కడ రా. అదేంది రా, అరే ఏం చేయట్లే నేను నాకు ఇక్కడ ఏంటంటే యాక్స్ పెట్టుకున్నాను అంతా, నువ్వు ఫోనికి పెట్టుకుంది, ఫోనికి పెట్టుకుని అవుతుంది ఉన్నట్టున్న డ్యామేజ్ అవుతుంది. హాఫ్ ఆర్ట్లో ఉంది, హాఫ్ ఆర్ట్ 108 వన్ ఆఫ్ ఉంది, 2 ఆర్ట్ ఉంది, 1 3 ఆర్ట్ చెప్పరా ఏందన్నా మాగ్నమ్ లో కన్నా కింద గుంజుతుంది, స్టోన్ ఫ్యాన్ పైకి వేస్తాను. ఇంకో తీసుకోరు, ఒక్కొక్క మాగ్నమ్ ఒక్కొక్క ఫ్యాన్ ఇస్తా, మాగ్నమ్ లో అక్కడ పడేస్తా, లే రెండు కాదు ఒకటే మీకు. కన్న ముందు అనే తీసాను. Ha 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 ha!
అరే ఎక్కడ ఉంది సామాన్? వేర్ ఇస్ ద సామాన్? అన్నా ఇట్లా పీవీపీ వీక్ అని పెడదాం అమ్మా, అంటే నాకు రివార్డ్ ఉన్న టైం పాస్ చెప్పినాయి. అరే అరే నువ్వు ఏం చేస్తావు అంటే మొత్తం ఎంచాయ్మెంట్ చేసుకొని పోచ్చా. ఓకే అర్చన ఇప్పుడే వేసుకో, మళ్ళీ తర్వాత ఉండదు. మొత్తం ఎంచాయ్మెంట్ చేసుకోవాలి. డైమండ్స్ పని పోదాం. హాయ్ on the low, what's up with you hoe? Bitches smoking drove, you know, bust like 44 when I spit that flow, cause we go hard like that shit. They hustle on the boulevard. Fuck your bra, bitch, I bet I could, bitch, I bet I would. On the low.